وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 27 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. ދުވަސްކޮޅެއްގެ މެދުކެނޑުމަށްފަހު އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް އަނެއްކާވެސް ފަށައިގެން ކުރިއަށް މި ގެންދަނީ. މިރޭ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެންނާއެކު މި ބައިވެރި ދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭގެ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މި ލިބިފަ މި ސުވާލަކީ، އިސްޓާކީނަށް ނާރާ ޠަވާފާ ނަމާދު ކުރާ އަންހެނުން މައްކާ ގޮސް އުޅޭ އިރުގަ، މައްކާ ގޮސް އުޅޭތަން ފެނޭ. މި މީހުންގެ ޠަވާފާ ނަމާދު ޞައްޙަވާނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އަދި ނަމާދުގަ ޢައުރަ ނިވާ ކުރުމަކީ އެއީ ވާޖިބެއް އެއީ. ނަމާދުގަ ޢައުރައިން ނިވާކުރަން ޖެހޭ ބައިން އެއްވެސް މިންވަރެއް ކަޝްފުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ނަމާދު ބާޠިލުވާނެ. އެއީ އަސްލަކީ. އާދެ، ދެން އަންހެނުންގެ ފައިތިލަ ކޮންމެ ގޮތެއްވިޔަސް، އަންހެނާގެ މޫނާ އަދި އަތްތިލަޔާ ފިޔަވާ، ދެން މުޅި ހަށިގަނޑަކީ އޭނާގެ ޢައުރައެއް. މިހާރު އިޚްތިލާފު މީނީ މޫނާ ދެ އަތްތިލަޔާ. އެކަމަށް ދެން އެބަހުރި ބައެއް ދަލީލުތައް ވެސް އައިސްފަ، ޢައުރައެއް ނޫން ކަމަށް ވެސް. އެހެންކަމުން އެ މައްސަލާގަ ދެން އިޚްތިލާފެއް އޮތީ ސާބިތުވެފަ. އެހެން ނަމަވެސް، އަންހެނާގެ ފައިތިލަ އެއީ ޢައުރައެއް ނޫން ކަމަކަށް ދަލީލެއް އައިސްފައެއް ނެތް. ދަލީލެއް އައިސްފައެއް ނެތް. ބައެއް ޢިލްމުވެރިން އެކަމާ ބެހޭގޮތުން އަދި ވާހަކަ ދައްކަވާފަ ހުރި ކަމުގަ ވީ ނަމަވެސް. މިސާލަކަށް ޙަނަފީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން އެއީ ޢައުރައެއް ނޫން ކަމުގަ ބަޔާން ކުރައްވާފަ ވީ ނަމަވެސް، އެއްވެސް ދަލީލެއް އެކަމަކަށް އައިސްފައެއް ނެތް. އަންހެނާގެ ދެ ފައިތިލަޔަކީ އެއީ ޢައުރައެއް ނޫން ކަމަކަށް. އެހެންމާ އަންހެނާގެ ދެ ފައިތިލަ ނަމާދުގަ ކަޝްފުވެއްޖެ ކަމުގަ ވާ ނަމަ، ނަމާދު ބާޠިލުވާނެ. އަންހެނާގެ ދެ ފައިތިލަ ކަޝްފުވެއްޖެ ކަމުގަ ވާ ނަމަ، ނަމާދު އަސްލު ބާޠިލުވާނެ. ސަބަބަކީ އެއީ ޢައުރައިން ބައެއް ކަޝްފުވެގެން އެ ދިޔައީ. ނަމާދުގެ ތެރޭގަ އަންހެނާގެ ޢައުރައިން ބައެއް ކަޝްފުވެގެން އެ ދިޔައީ. އެހެންމާ ނަމާދުގަ ނިވާކުރަން ޖެހޭ ޢައުރައިން، ޢައުރާގެ ތެރެއިން ނަމާދުގަ ނިވާކުރަން ޖެހޭ ބައިން އެއްވެސް މިންވަރެއް އުނިވެއްޖެ، ކަޝްފުވެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ނަމާދު ބާޠިލުވާނެ. ހަމަ އެފަދައިން ޠަވާފުވެސް. މިހާރު ޠަވާފާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ، ޠަވާފަކީ އެއީ ނަމާދެކޭ އެއީ. ޠަވާފަކީ އެއީ ނަމާދެކޭ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޠަވާފުގަ ވާހަކަ ދެއްކުން ވަނީ ޙަލާލު ކުރައްވާފައި. ވާހަކަ ދެއްކުން ވަނީ ޙަލާލު ކުރައްވާފައި. އެއީ ހަމައެކަނި ތަފާތަކީ. ދެން ހަމަ ނަމާދުގެ ޙުކުމް އެއިނީ އައިސްފަ ހަމަ. އެހެންމާ ޠަވާފުގަ ވެސް ހަމަ އަންހެނާ އޭނާގެ ދެ ފައިތިލަ ފޮރުވަން ޖެހޭނެ. ދެ ފައިތިލަ ފޮރުވަން ޖެހޭނެ. ދެ ފައިތިލަ ފޮރުވާފަ ނެތްކަމުގަ ވާނަމަ، ކަޝްފުވެއްޖެ ކަމުގަ ވާނަމަ، އަލުން ފޮރުވީމަ ޠަވާފު ޞައްޙަވާނެ. ކަޝްފުވީ މިސާލަކަށް ދެ ފައިތިލަ، ދެން އަލުން ފޮރުވާލީމަ ޠަވާފު ޞައްޙަވާނެ. އެހެންނަމަވެސް ނަމާދުގަ އެގޮތަށް ކަޝްފުވެއްޖެ ނަމާދު ބާޠިލުވާނެ. އާދެ. މި ސުވާލާ ގުޅުންހުރި ސުވާލުތަކެއް ވެސް ހަމަ އެބަ ވޭ ކުރެވިފަ އިނގޭތޯ ޝޭޚް. އޭގެ ތެރެއިން އެއް ސުވާލަކީ މީ، މިގޮތަށް އިސްޓާކީނު މިސާލަކަށް އަރާގެން އުޚްތަކު ނަމާދު ކުރާއިރުގަ، މިސާލަކަށް އިސްޓާކީނުގެ ކޮޅުން ބައެއް ހަލާކުވެފަ ހުރުން، އިނގިލިން ތަންކޮޅެއް ފެންނަން އިނުން، އެ ކޮޓަރި ތެރޭގަ ނަމާދު ކުރާ އަންހެނެއްގެ އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އޭނަގެ ނަމާދު ކިހިނެއްތޯ ވާނީ؟ ބާޠިލު ވާނެތޯ؟ ކައިރީގަ ތިބި ފިރިމީހާޔާ ކުދިން ކަމުގަ ވާނަމަ. އާދެ، އެވަރު ދެން ކުޑަކުޑަ ތަންކޮޅެއް އެ ހިސާބު މަޢާފުވެގެން ވޭ. އެއީ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ދެން ޙަނަފީ މަޒްހަބުގެ މިނަނީ ދީނާރެއްގެ މިންވަރު. ދީނާރެއްގެ މިންވަރު އެއީ ތަންކޮޅެއް ވީދެވިފަ އިނީ އިސްޓާކީނުން. އެހެން ވެއްޖިއްޔާ އެ ނަމާދު ޞައްޙަވާނެ. ހަމަ އެގޮތަށް ޚުއްފުވެސް. އާދެ. އާދެ، އެގޮތަށް ދެން ޢިލްމުވެރިން ވިދާޅުވެފަ. ނަމަ ކުޑަ މިންވަރެއް އެގޮތަށް ހަލާކުވެފަ އަޞްޙާބު ބޭކަލުން، އެ ބޭކަލުންގެ ހެދުންކޮޅުތައް ހުރޭ ތަންކޮޅު ވީދެފަ. ދެން އޭރަކީ ފަގީރު ޒަމާން އެއީ، ތަންކޮޅު ހުރޭ ވީދިފަ. އެގޮތަށް ވީދިފަ ހުންނަ ކުޑަ ކުޑަ ތަންކޮޅަކުން އެ ކަޝްފުވާ ބައި އެ މިންވަރު މާފުވެގެންވޭ. އެ މިންވަރު މާފުވެގެންވޭ. އެއީ މަދު މިންވަރު. މަދު މިންވަރު އެއީ އެ ޒަމާނުގަ އެއިން ސަލާމަތް ނުވެވޭ މިންވަރު. އެ ގިނަ މީހުންނަށް، ގިނަ މީހުންގެ ފަގީރު ހާލަތު ހުރި ގޮތުން ގިނަ މީހުންނަށް ސަލާމަތް ނުވެވޭ މިންވަރު އެއީ އެ ޒަމާނުގަ. އެހެންކަމުން އެ މިންވަރު މާފު ކުރެވިފަ ވަނީ. އެ މިންވަރު ވަނީ މާފު ކުރެވިފަ. އެގޮތުން އިސްޓާކީނުގެ ގޮތަށް ކުޑަ ލޯވަޅެއް އިނުން. ދެން އެކަމަކު އެ މާ ބޮޑު ތަންގަނޑެއް ވީދެފަ އޮތުން، ފައިގެ ބޮޑު ބައެއް ކަޝްފުވެފަ އޮތުން، އެ ހިސާބުން ދެން ގޯސްވާނެ. އެ ހިސާބުން ގޯސްވާނެ. އެހެން ނަމަވެސް، ކުޑަ މިންވަރެއް އިސްޓާކީނުން އެހެން ވީދެފަ އިނުން، ލޯވަޅެއް އެޅިފަ އިނުން، އެ މިންވަރު މާފުވެގެންވޭ. އާދެ. އާދެ. ހަމަ މި ސުވާލުގެ މި ތިންވަނަ ބައިގެ ގޮތުގަ އިނގޭތޯ ޝޭހު މި ކުރައްވާ މި ވަނީ، ނަމާދާ ޠަވާފާ ބެހޭގޮތުން އަޅުގަނޑު މި ކުރި ސުވާލުގަ ފައިތިލަ ކަޝްފުކޮށްގެން ކުރިޔަސް ޞައްޙަ ވާނެ، ޞައްޙަ ކަމަށް ބުނާ މަޒްހަބެއް އޮންނަ ކަމަށް ރާއްޖޭގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޤުރުއާނުން ވެސް ދަލީލު ލިބޭ، އަދި ޢާއިޝަތުގެފާނުގެ ކިބައިން ޞައްޙަ ރިވާޔަތްތައް ވެސް ސާބިތުވެގެން އައިސްއޭ ވަނީ. ވީމާ އެގޮތަށް ދެކޭ ބޭކަލުންގެ އަރިހުގަ އެގޮތް ރަނގަޅުތޯ ފައިތިލަ ނިވާ ކޮށްގެން ނޫނީ ނުކުރެވޭނެ ކަމަށް ދެކޭ ބޭކަލުންގެ އަރިހުގަ ޖެހޭނީ ފައިތިލަ ނިވާ ކުރަންތޯ؟ މީ ކިހިނެއްތޯ މިކަމަކީ ޚިޔާލު ތަފާތުވުން އޮތް މައްސަލައެއްތޯ؟ އެ މައްސަލައަކީ މާ ބޮޑަކަށް ޚިޔާލު ތަފާތުވުން އުފެދިފައިވާ މައްސަލައެއް ނޫން. ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިން ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން، އެމީހުން ހުއްދަ ކުރޭ ފައިތިލަ ކަޝްފުވެފައިވާ ޙާލުގަ ވެސް ނަމާދު ކުރެވިދާނެ ކަމަށް، އަދި ޠަވާފު ވެސް ކުރެވިދާނެ ކަމަށް. އެހެން ނަމަވެސް، ޖުމްހޫރު ދަންނަ ބޭކަލުން، އެ ބޭކަލުންގެ އަރިހުގަ އެ ހުއްދައެއް ނޫން. ސަބަބަކީ ފައިތިލައަކީ އެއީ ޢައުރައެއް، އަންހެނާގެ ޢައުރައެއް. ފައިތިލައަކީ އެހެންމަ ފައިތިލަ ނިވާ ކުރަން ޖެހޭނެ. އަދި ޠަވާފުގަ ވެސް ނަމާދުގަ ވެސް. މިހާރު ޠަވާފު އޮތީ الطواف صلاة إلا أن أحل الله فيه الكلام. ޠަވާފަކީ ނަމާދެކޭ އެއީ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަވާފުގަ ވަނީ ވާހަކަ ދެއްކުން ހުއްދަ ކުރައްވާފަ. އެއީ ހަމައެކަނި ތަފާތަކީ. ވުޟޫ ވެސް ހުންނަން ޖެހޭ ޠަވާފުގަ ވެސް. އެހެންމަ ޠަވާފުގަ ވެސް ޖެހޭނެ ފައިތިލަ ނިވާކޮށްފަ ހުންނަން ޖެހޭނީ އަންހެން މީހާ. ދެން ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން ޠަވާފުގަ ފައިތިލަ އަދި ކަޝްފުވިޔަކަސް ޠަވާފު އެއްކޮށް ބާޠިލެއް ނުވާނެ. އެ ހިސާބުން، އެނގުނު ހިސާބުން ފައިތިލަ ނިވާކޮށްލީމަ ޠަވާފު ޞައްޙަވާނެ. ދެން ނަމާދާ ތަފާތު އެ މައްސަލައިގަ. ނަމާދުގަ ވާނެ ގޮތަކީ، އެގޮތަށް ކަޝްފުވެއްޖިއްޔާ، ޢައުރަ ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވާނެ. ޢައުރަ ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވާނެ. މިހެން މި ދެންނެވިޔަސް ހަގީގަތުގަ އެގޮތަށް އަދި ބާޠިލު ނުވާނެ ކަމަށް، ނަމާދު ޞައްޙަވާނެ ކަމަށް ވިދާޅުވާ ބޭކަލުންގެ ހަގީގަތުގަ ދަލީލެއް ނެތް އެކަމަކަށް އައިސްފައެއް. ދަލީލެއް ފެންނާކަށް ނެތް. ފައިތިލަ އެއީ ޢައުރައެއްކަމަށް ދަލީލުތަކުން ބޮޑަށް ސާބިތުވެގެން ވަނީ. އަންހެނާގެ ފައިތިލައަކީ އެއީ ޢައުރައެއްކަމަށް. ހަމައެކަނި އަންހެނާގެ މޫނާ ދެއަތްތިލަ އެ މައްސަލައިގަ މިއޮތީ ޚިލާފުވެސް އަދި އެކަމަށް ބައެއް ދަލީލުތައް ވެސް އައިސްފަ ހުރީ. އެއީ ޢައުރައެއް ނޫން ކަމަށް ބައެއް ދަލީލުތައް އައިސްފަ އެބަ ހުރި. އެހެންނަމަވެސް ފައިތިލަޔާ ބެހޭ ގޮތަކުން ނެތް އެގޮތަކަށް ޢައުރައެއް ނޫން ކަމަކަށް ދަލީލެއް އައިސްފަ. އެހެންވީމާ، ފައިތިލައީ ޢައުރައެއް، ޢައުރަ ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޢުމްރާ ގޮސް މައްކާ މަދީނާގަ ހުންނައިރުގަ ނަމާދު ކުރަން ޖެހޭނީ ޤަޞްރުކޮށްތޯ؟ މިކަމާ ސުވާލު އުފެދޭތީ ސަބަބަކީ، އަޅުގަނޑުމެންނަކީ ދަތުރުވެރިންނަށް ވާތީވެގެންނޭ. އާދެ، މިހާރު ދަތުރުވެރިންނަށް ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވާފަވާ ކަމެއް އެއީ ޤަޞްރު ކުރުން. ލާޒިމެއް ނޫން. ޤަޞްރު ކުރުން ލާޒިމެއް ނޫން. މިސާލަކަށް ބައެއް ބޭފުޅުންނަށް ހީވަނީ، މިސާލަކަށް ދަތުރަކަށް ނިކުމެއްޖެޔާ ޤަޞްރު ކުރުން ހަމަ ވާޖިބޭ. ޤަޞްރޭ ހަމަ ކުރަން ޖެހޭނީ. އެގޮތަށް ޤަޞްރު ކުރުން އެ ވާޖިބެއް ނޫން، ﷲ ދެއްވާފަވާ ހުއްދައެއް އެއީ. އެއީ ދެން އެ ހުއްދަ، އެ ލުއިގަ ހިފާނީ، އެ ލުއިގަ ހިފަން ޖެހޭ މަޤާމުތަކުގަ. މާނަޔަކީ އެފަދަ ޙާލަތެއް ދިމާވެއްޖިޔާ، ބުރައެއް ނުވަތަ އުނދަގުލެއް ދަތިކަމެއް ޖެހިއްޖެ ޙާލަތެއްގަ އެ ބުރައިގަ ހިފާނީ. އެހެން ނޫނިއްޔާ ހަމަ ރަނގަޅުވާނެ ހަމަ ޖަމާޢަތަށް ގޮސް ޖަމާޢަތުގަ ނަމާދު ކުރެވެންޏާ ޖަމާޢަތުގަ ނަމާދު ކުރުން. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ. މިހާރު އިތުރު ސަވާބުތައް ވެސް ލިބިގެން އެބަދޭ ޙަރަމްފުޅުގަ ނަމާދު ކުރީމާ. ޖަމާޢަތުގަ ނަމާދު ކުރީމާ އިތުރު ސަވާބުތައް ވެސް ލިބިގެން އެބަދޭ. އެހެންވީމާ، ދަތިކަމެއް އުނދަގޫކަމެއް ދަތުރުގަ ނެތްކަމުގަ ވަންޏާ، ހަމަ ފުރިހަމަޔަށް ކޮށްލުން، ޖަމާޢަތުގަ ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. ކޮންމެ ގޮތެއް ވެސް ޢުމްރާއަށް ގޮއްސަ ތިބޭ މީހުންނަށް ޤަޞްރުކޮށް ކުރެވޭނެ. ޤަޞްރުކޮށް ޖަމްޢުކޮށް ނަމާދު ކުރެވޭނެ. ޙައްޖަށް ގޮސް ތިބޭ މީހުންނަށް ﷲގެ ނަބިއްޔާ ޙައްޖުގެ ދަތުރުފުޅުގަ ޙައްޖަތުލް ވަދާޢުގަ އެކަލޭގެފާނު ކުރެއްވީ ޤަޞްރުކޮށް ޖަމްޢުކޮށް. ރީތި ޤާއިމްވެ ތަނެއްގަ މަޑު ކުރައްވާފިޔާ އެކަލޭގެފާނު ކުރައްވަނީ ޤަޞްރުކޮށް، ޖަމްޢެއް ނުކުރައްވާ. އެ ނަމާދެއްގެ ވަގުތުގަ ޤަޞްރުކޮށް އެކަލޭގެފާނު ކުރައްވަނީ ތަނެއްގަ ޤާއިމްވެ ހުންނަވާ ކަމުގަ ވަންޏާ. މިސާލަކަށް ޙައްޖު ދަތުރުފުޅުގަ މިނާގަ އެ މަޑު ކުރެއްވި ތިން ދުވަހު އެކަލޭގެފާނު އެ ނަމާދެއްގެ ވަގުތުގަ ޤަޞްރުކޮށް ކުރެއްވީ. އެ ނަމާދެއްގެ ވަގުތުގަ ޤަޞްރުކޮށް ކުރެއްވީ، ޖަމްޢެއް ނުކުރައްވާ. މިހާރު ޖަމްޢު މި ކުރަނީ ދެން އެހެން ކަމެއް ޖެހިއްޖިއްޔާ، ބުރައެއް ޖެހިއްޖިއްޔާ ނުވަތަ ނަމާދު ވަގުތުގަ އިތުރު ކަމެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ޖެހޭ ކަމެއް ކުރަން އޮވެއްޖެ ކަމުގަ ވާނަމަ، ބޮޑަށް ޖަމްޢު ކުރުން ރަނގަޅީ. ކަމެއް ނެތިއްޔާ ޖަމްޢު ކުރުން އެހާ ރަނގަޅެއް ނޫން. ދެން މި ސުވާލަކީ، ފަރުޟު ރޯދަ ވާޖިބުވެގެން ވަނީ ކޮން ބައެއްގެ މައްޗަށްތޯ؟ އާދެ، ފަރުޟު ރޯދަ ވާޖިބުވެގެން މިވަނީ ރަށުގަ ޤާއިމްވެ ހުންނަ ބާލިޣުވެފައިވާ މުސްލިމު މީހާގެ މައްޗަށް. މުސްލިމު މީހާގެ މައްޗަށް، ބާލިޣުވެފައިވާ ރަށުގަ ޤާއިމްވެ ހުންނަ މުސްލިމު މީހާގެ މައްޗަށް ފަރުޟު ރޯދަ، އެ ރަމަޟާން މަހުގެ ރޯދަ. ރަމަޟާން މަހުގެ ރޯދަ ވާޖިބުވެގެން މިވަނީ. ދެން ކުޑަކުދިންނަކަށް ވާޖިބެއް ނޫން. ބާލިޣު ނުވާ ކުޑަކުދިންނަކަށް ވާޖިބެއް ނޫން. ހަމަ އެފަދައިން ދަތުރުމަތީގަ ތިބޭ މީހުންނަކަށް ވާޖިބެއް ނޫން. ދެން މުސްލިމު ނޫން މީހުންނަކަށް ވާޖިބެއް ނުވާނެ. ބަލި މީހުންނަށް ވެސް؟ ބަލި މީހުންނަށް ދެން ފުރިހަމަ ޞިއްޙަތު ވެސް ލާ އެތަނަށް. ފުރިހަމަ ޞިއްޙަތެއްގަ ހުރި މީހަކު ބަލިވެ ނެތް މީހަކު. ބަލިވެ ތިބޭ މީހުން އެކި އެކި ބަލި ބަލީގަ ތިބޭ މީހުންނަކަށް ވެސް ވާޖިބެއް ނުވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައި އޮތީ، "وإن كنتم مرضى أو على سفر فعدة من أيام أخر." ތިޔަބައިމީހުން ބަލި ބައެއްކަމުގަ ވާނަމަ، ނުވަތަ ދަތުރުމަތީގަ ވާނަމަ، އެ ރަމަޟާން މަހުގެ އެ ރޯދަ އެހެން ދުވަސްތަކެއްގަ ހިފާ ފުރިހަމަ ކުރާށޭ. އެހެންވީމަ އެމީހުންނަކަށް ވެސް ވާޖިބެއް ނުވާނެ. ވާޖިބެއް ނުވާނެ. އާދެ. އައްތަޙިއްޔާތަށް އިންނައިރުގަ ބަލަން ޖެހޭނީ އިނގިއްޔަށްތޯއޭ ސުވާލު ކުރައްވާ. އާދެ، ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވެފަވާ ބަސްފުޅެއް އެއީ އިނގިއްޔަށް ބަލާށޭ. ޢާއްމު ގޮތެއްގަ މި އިންނަނީ ސަޖިދަ ޖަހާ ތަނަށް ބަލާ. ޢާއްމު ގޮތެއްގަ ނަމާދުގަ ހުންނައިރު މި އޮންނަނީ ސަޖިދަ ޖަހާ ތަނަށް ބަލާ. އެހެން ނަމަވެސް، އައްތަޙިއްޔާތުގަ އިންނައިރުގަ އިނގިއްޔަށް ބަލާން އެބަ އިނދޭ. އިނގިއްޔަށް ބަލާ. އިނގިލިން އިޝާރަތް ކުރެވޭ އިރުގަ އިނގިއްޔަށް ބަލާށޭ. ވައްކަޅިން އިނގިއްޔަށް ބަލާށޭ. އެގޮތަށް އެބަ އިނދޭ އައިސްފަ. އެހެންމާ، އައްތަޙިއްޔާތަށް އިންނައިރުގަ އިނގިއްޔަށް ބެލިޔަސް މައްސަލައެއް ނެތް، ސަޖިދަ ޖަހާ ތަނަށް ބެލިޔަސް މައްސަލައެއް ނެތް. ސަޖިދަ ޖަހާ ތަނަށް ބެލިޔަސް މައްސަލައެއް، އަދި އިނގިއްޔަށް ބެލިޔަސް މައްސަލައެއް ނެތް. ހަމަ އެފަދައިން ރުކޫގަ އޮންނައިރު ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް ބަލާ. އެގޮތަށް މި ހުންނަ ނަމާދުގަ ހުންނައިރު. އޭރުން އެ މީހާ އެ އޮންނަން ޖެހޭ ގޮތަށް ސީދާ ރުކޫގަ ވެސް ސީދަލަށް އޮވެވޭނީ. ރުކޫގަ ސީދަލަށް އޮވެވޭނީ އިނގިލިތަކު ކޮޅަށް ބަލަންޏާ. އެހެންނަމަވެސް މިސާލަކަށް ސަޖިދަ ޖަހާ ތަނަށް ބަލަންޏާ ބައެއް ފަހަރު ބޯ އުފުއްލާލަން ޖެހިދާނެ ބައެއް ފަހަރު. އޭރުން ﷲގެ ނަބިއްޔާ ރުކޫގަ އޮންނައިރުގަ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު އޮންނަނީ ސީދަލަށް ވަރަށް އެއްވަރަކަށް އޮންނަނީ. ޢާއިޝަތުގެފާނު ވިދާޅުވެފަ ވަނީ، އެ ފެން އެއްޗެއް އެ ފެން އެތި ވެސް ފަރާތަކަށް އަރިވެގެން ނުދާހާ ސީދަލަށޭ އެކަލޭގެފާނު އޮންނަވަނީ ރުކޫގަ އޮންނަވާއިރުގަ. އެހެންމާ އެގޮތަށް އޮތީމާ ރީތިކޮށް އޮވެވޭނެ. އާދެ، އެހެން ނަމަވެސް ހަމަ ސަޖިދަ ޖަހާ ތަނަށް ބެލިޔަސް މައްސަލައެއް ނެތް. ޢާއްމު ގޮތެއްގަ ނަމާދުގަ މި އިންނަނީ ސަޖިދަ ޖަހާ ތަނަށް ބަލާ. ދެން އެހެން ނަމަވެސް ބައެއް ޙާލަތްތަކުގަ މީހާޔަށް ރީއްޗަށް މި އެ ޙަރަކާތުގަ މި އޮވެވެނީ، ސަޖިދަ ޖަހާ ތަނަށްވުރެ ބޮޑަށް އެހެން ތަނަކަށް ބެލީމާ. އެގޮތަށް އައްތަޙިއްޔާތަށް އިންނައިރުގަ ވައްކަޅިން އިނގިއްޔަށް ބަލާ މި އިންނަނީ. އެހެންމާ އިނގިއްޔަށް ވެސް ބެލިދާނެ. ބެލިދާނެ. އެވެސް މައްސަލައެއް ނޫން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މަންމަ ވަނީ މަރުވެފައޭ، އަޅުގަނޑު މަންމަ ވަނީ މަރުވެފައޭ. އެކަމަކު، މަންމަގެ ފަރާތުން ދަރިންގެ މެދުގަ ބަހައިގެން ލިބުނު ރުފިޔާކޮޅެއް އެބަހުއްޓޭ. ދެން މަންމަޔާ އަޅުގަނޑުގެ ނަން ކުޑައިރުގަ ކިޔާފަ ވަނީ މި ކުކުޅު ކަތިލައިގެންނޭ. ދެން އެހެންވީމާ އަޅުގަނޑަށް މި ލިބުނު ފައިސާއިން މަންމަޔާ އަދި އަޅުގަނޑުގެ ނަން އަލުން އަނެއްކާ މި ބަކައްޓެއް ކަތިލައިގެން ކިޔަން ޖެހޭނެތޯ؟ އެކަހަލަ ގޮތަކަށް މި ސުވާލު މިއޮތީ ކުރެވިފަ. އަދި ކިޔާކަށް ނުޖެހޭނެ އޭގަ. އެއީ ބައްޕަގެ ހައްގެއް އެއީ ޢަޤީޤާ ކަތިލުމަކީ އެއީ. ޢަޤީޤާ ކަތިލުމަކީ ކުއްޖާ 7 ދުވަސް ވާ ދުވަހުގަ ޢަޤީޤާ ކަތިލުމާ، ކުއްޖާގެ ބޯ ބޭލުމާ، ކުއްޖާ ނަން ކިޔުމާ، ކަންތައްތައް މި އޮންނަނީ ހަތްވަނަ ވީ ދުވަހުގަ. ދެން އެ ދުވަހުގަ މިސާލަކަށް ޢަޤީޤާ ކަތިނުލެވިއްޖިއްޔާ، 14 ވަނަ ދުވަހު. 14 ވަނަ ދުވަހު ކަތިނުލެވިއްޖިއްޔާ 21 ވަނަ ދުވަހު. އަދި 21 ވަނަ ދުވަހު ކަތިނުލެވިއްޖިއްޔާ ދެން ތަނަވަސްކަން ލިބިއްޖެ ކޮންމެ ދުވަހު ކަތިލިޔަސް މައްސަލައެއް ނެތްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ދެން ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެ ކުއްޖާގެ ބައްޕަ ޢަޤީޤާ ކަތިލާފަ ނުވާނަމަ، އެ ކުއްޖާ ބޮޑުވެގެން ފަހުން އެ ކުއްޖާ ތަނަވަސްކަން ލިބުނީމަ، އެ ކުއްޖާއަށްވެސް އެ ކުއްޖާގެ ނަމުގަ ކަތިލެވިދާނެ. އެހާ ފަހުން ވެސް. އެހާ ފަހުން ވެސް ކަތިލެވިދާނެ އެ ކުއްޖާއަށް. އެކަމަކު އެ ލާޒިމެއް ނޫން ދެން ކަތިލުމެއް. އެ ހަތްވަނަ ދުވަހު ނުވަތަ 14 ވަނަ ދުވަހު ނުވަތަ 21 ވަނަ ދުވަހު ކަތިލަން މި އޮންނަނީ. އެހެންމާ އެ ދުވަސްތަކުގަ ދެން ކަތިނުލެވިއްޖަކާ ދެން ލާޒިމެއް ނުވާނެ ދެން ކަތިލާކަށް. މިހާރު ޢަޤީޤާ ކަތިލުމަކީ ތަނަވަސްކަން ހުރެއްޖިޔާ ހަމަ ގަދަވެގެންވާ ސުންނަތެއް އެއީ. ގަދަވެގެންވާ ސުންނަތެއް އެއީ. ބައެއް ޢިލްމުވެރިން ވާޖިބެކޭ ވެސް ވިދާޅުވޭ ތަނަވަސްކަން ހުރެއްޖެ މީހާޔަށް ޢަޤީޤާ ކަތިލުން. އެއީ ދެން ބައްޕަގެ ޙައްޤެއް އެއީ. ބައްޕަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވި ނިޢުމަތަށް ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން ކަތިލަން ޖެހޭ އެއްޗެއް އެއީ. އެހެންމާ އެ ބައްޕަ ކުރަން ޖެހޭ ކަމެއް އެއީ. ދެން ބައްޕަގެ ތަނަވަސްކަން ނެތުމުގެ ސަބަބުން ބައްޕައަށް އެކަން ނުވެ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ދަރިފުޅު ބޮޑުވެގެން ދަރިފުޅަށްވެސް އެކަން ކުރެވިދާނެ. ދެން ނަން އަލުން ކިޔާކަށް ނުޖެހޭނެ. ނަން އެއޮތީ މިހާރު ހަތްވަނަ ދުވަހު ކިޔާފަ. ނަން ކިޔާކަށް ނުޖެހޭނެ. ދެން ބަކަރި، އެ ކުއްޖާގެ ނަމުގަ، އަމިއްލަ ނަމުގަ ބަކަރިއެއް ކަތިލީމާ ފުދޭނެ. ބަކަރިއެއް ކަތިލީމާ ފުދޭނެ. އެއްބަކަރިން ފުދޭނެ. އެއްބަކަރިން ފުދޭނެ. ދެން ފިރިހެން ކުއްޖެއް ވެއްޖާ މި އޮންނަނީ ދެ ބަކަރި، އަންހެން ކުއްޖެއް ވެއްޖާ އެއްބަކަރި. އެއީ ދެން އެންމެ މޮޅު އިތުރު ގޮތް އެއީ. ދެން އެކަމަކު އެއްބަކަރިން ވެސް ފުދޭނެ. އެއްބަކަރިން ވެސް ފުދޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފިރިހެނުން ކޮޅަށް ހުރެ ކުޑަކަމު ދިޔުމަކީ މީ ކޮން ކަހަލަ ކަމެއްތޯ؟ އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކަލީފާނުގެ ޙަޔާތްޕުޅުގަ އެއްފަހަރު އެބަ ސާބިތުވޭ އެކަން ކުރެއްވި ކަމަށް، ކޮޅަށް ހުންނަވައިގެން ކުޑަކަމު ދިޔަ ކަމަށް، ކުޑަގިފިލި ކުރެއްވި ކަމަށް. އެއީ އެކަލޭގެފާނު ގޮނޑެއް ކައިރިން ވަޑައިގަންނަވަމުން، ގޮނޑެއް ކައިރިން ވަޑައިގަންނަވަމުން އެކަލޭގެފާނު ކޮޅަށް ހުންނަވައިގެން ކަން ކުރައްވައިފަ އެބަ ހުރި. އަޞްޙާބު ބޭކަލުން އެބަ ހުރި ރިވާ ކުރައްވައިފަ. އެހެންކަމުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެކަހަލަ ހަޑި ތަނަކުން، އެ އިށީންނަން ޢުޛުރުވެރިވާ، އިށީންނަން ޢުޛުރުވެރިވާ ތަނަކުން، ތަނެއްގަ ހުރެ އެކަން ކުރަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ގަޔަށް ބުރުމުގެ ބިރުވެރިކަން ނެތްނަމަ، ގަޔަށް ބުރާނެ ކަމުގެ ބިރުވެރިކަން ނެތްނަމަ، ކޮޅަށް ހުރެގެން އެކަން ކުރެވިދާނެ. އިށީނުން ޢުޛުރުވެރިވާ މަޤާމުތަކުގަ. މިސާލަކަށް ގޮނޑެއް ހަޑިވާނެ އެތަން. އިށީނދެއްޖިޔާ ހެދުން ވެސް ހަޑިވުން އެކަށީގެންވޭ. އެހެންކަމުން އެ ކަހަލަ ތަނަކުން މިސާލަކަށް ހަޑި ތަނަކުން، ހަޑި ތަނެއްގަ ހުއްޓަ އެކަން ކުރަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ދެން ގަޔަށް ބުރުމުގެ ބިރުވެރިކަން ނެތްނަމަ، އޭނާ ކޮޅަށް ހުރެގެން ކަން ކޮށްލެވިދާނެ. އެކަން ކޮށްލެވިދާނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. އެހެން ނަމަވެސް، އެކަންކަމުން އަމާންވެގެން ވާނަމަ، އިށީނދެ އިނދެގެން އެކަން ކުރަން ޖެހޭނީ. އިށީނދެ އިނދެގެން އެކަން ކުރަން ޖެހޭނީ. ޢާއިޝަތުގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކޮޅަށް ހުންނަވައިގެން އެކަން ކުރެއްވި ކަމަށް އިންކާރު ކުރައްވައެވެ. އެކަމަނާއިން ޚަބަރު ލިބިވަޑައިގަތީމަ، އެކަމަނާ ވިދާޅުވެފަވޭ، އެކަލޭގެފާނު ކޮޅަށް ހުންނަވައިގެން އެކަން ކުރެއްވި ކަމަށް މީހަކު ބުނެފި ކަމުގަ ވާނަމަ، އެއީ ދޮގެކޭ އެއީ. އެއީ ދޮގެކޭ. އެހެން ނަމަވެސް އެކަމަނާ އެހެން ވިދާޅުވި ކަމުގަ ވިޔަސް، އެކަލޭގެފާނު ކޮޅަށް ހުންނަވައިގެން އެކަން ކުރެއްވިކަން އެބަހުރި ސާބިތުވާ. މިހާރު އެކަމަނާއަށް އަސްލުގަ ބޮޑަށް އެނގިވަޑައިގަންނަވާނީ، ﷲގެ ނަބިއްޔާ ގެކޮޅުގަ ކުރައްވާ ކަންތައްތައް. ގެކޮޅުގަ އެކަމަނާގެ އަރިހުގަ ހުންނަވައިގެން ކުރައްވާ ކަންތައްތައް އެކަމަނާއަކަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާނެތާ ބޭރުގަ ކުރައްވާ ކަންތައްތަކެއް. ގެކޮޅުން ބޭރުގަ ކުރައްވާ ކަންތައްތަކެއް އެކަމަނާއަކަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާނެ. އެހެންކަމުން އެކަން ހިނގާފަ މިވަނީ ގޭން ބޭރުގަ. ގޭން ބޭރުގަ އެކަން ހިނގާފަ މިއޮތީ. އެހެންވީމާ، އެކަމަނާ އެނގިވަޑައިގެންފަ ނެތީ އެކަންތައް. އެހެންވެގެން އެކަމަނާ އެކަމަށް އިންކާރު ކުރެއްވީ. އެކަން އެކަމަނާ އެނގިވަޑައިގެންފަ ނެތީމާ، އެހެން ނަމަވެސް އެކަން އެކަލޭގެފާނު އެއްފަހަރު ކުރެއްވިކަން ސާބިތު. ދެން އެހެން ނަމަވެސް ކޮޅަށް ހުރެގެން އެކަން ކުރުމަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ މަކްރޫހަ ކަމެކޭ އެއީ. ސަބަބަކީ އެއްފަހަރު ﷲގެ ނަބިއްޔާ ވެސް އެކަން ކުރެއްވީ، އެކަން ކުރައްވާފައި ވަނީ އެކަލޭގެފާނު އިށީނދެވަޑައިގަތުމަށް ޢުޛުރުވެރިވަޑައިގަތީމާ. އެ ހަޑިތަނެއް ކަމުގަ ވާތީ. ހަޑިތަނެއް ކަމުގަ ވާތީ އިށީނދެވަޑައިގަތުމަށް އެކަލޭގެފާނު ޢުޛުރުވެރިވަޑައިގަތީމާ، އެކަލޭގެފާނު ކޮޅަށް ހުންނަވައިގެން ކަން ކުރެއްވީ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެގޮތަށް އިށީނދެ އިންނަން ޢުޛުރުވެރިވާ މަޤާމުތަކުގަ، އަދި ގަޔަށް ބުރާނެ ކަމުގެ ބިރުވެރިކަން ނެތް މަޤާމުތަކުގަ ކޮޅަށް ހުރެގެން އެކަން ކޮށްލުމަކު މައްސަލައެއް ނެތޭ. އަދި ދެން ޞިއްޙީ ގޮތުން ވެސް އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވިފަ އެބަ ހުރި. އިށީނދެ އިނދެގެން ކަން ކުރީމާ ޞިއްޙީ ގޮތުން ފައިދާ ބޮޑު. އެ ކުޑަކަމުދާ ނިޒާމަށްވެސް ކުރާ ފައިދާ ބޮޑު އިށީނދެ އިނދެގެން އެކަން ކުރީމާ. އެހެންނަމަވެސް ކޮޅަށް ހުރެގެން ކަން ކުރީމާ ގެއްލުން ވޭ. ކޮޅަށް ހުރެގެން ކަން ކުރީމާ ގެއްލުން ވާ ކަމަށް ޞިއްޙީ ގޮތުން ވެސް ބުނެވިފަވޭ. އެހެންމާ ކޮޅަށް ހުރެގެން ކަން ނުކުރުން ރަނގަޅީ، އިށީނދެ އިނދެގެން ކަން ކުރުން ރަނގަޅީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަނބިމީހާއާ ދިމާޔަށް މަންމަ އެއްޗިހި ކީމާ، އެއާ އިދިކޮޅަށް ފިރިމީހާއަށް އެއްޗިހި ބުނެވޭނެތޯ؟ އަނބިމީހާގެ ކުށެއް ނެތްކަމުގަ ވިޔަސް މަންމަ ކޮޅަށްތޯ ފިރިމީހާ ހުންނަން ޖެހޭނީ؟ މިހާރު އޭގަ އޮންނާނީ ހާލަތްތައް. މިހާރު އެ ހުރިހާ ހާލަތެއްގަ މަންމަ ކޮޅަކަށް ވެސް ނޫން ހުންނާނީ. އާދެ. މިހާރު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ އެ ދެމީހުން ބައްޕަޔާ މަންމަޔާ މުސްކުޅި އުމުރާ ހަމަޔަށް ދިޔާމަ ދެން އެމީހުންނަށް އުފް ވެސް ނުބުނާށޭ. މުސްކުޅި އުމުރާ ހަމަޔަށް ދިޔާމަ. އެމަ މުސްކުޅިވީމާ ދެން އެ ދެމީހުންނަށް އެއްޗިހި ނުކިޔަން އޮތީ. ދެން އެމީހުންނަށް އޯގާތެރިވާން އޮތީ. އެ ދެމީހުންނަށް އޯގާތެރިވާން މުސްކުޅިވީމާ، އެ ދެމީހުންނަށް އޯގާތެރިވާން އަންގަވާފަ އޮތީ، އެ ދެމީހުންނަށް އުފް ވެސް ނުބުނާށޭ. އެ ދެމީހުންނާ ދިމާ އުފް ވެސް ނުބުނާށޭ. އެހެންނަމަވެސް މިސާލަކަށް އެ ދެމީހުން މުސްކުޅި ނުވާ އިރުގަ، އެ ދެމީހުން މިސާލަކަށް އަނބިމީހާ ދިމާ ގޮތަށް އެއްޗިހި ގޮވަނީ ހައްގަކާ ނުލާ، ހައްގަކާ ނުލާ ގޮތަށް އެއްޗިހި ބުނާ ކަމުގަ ވެއްޖިއްޔާ، އެ ހުންނާނެ އަނބިމީހާ ދިފާޢު ކުރެވޭ މަޤާމުތައް ވެސް. އާދެ. އަނބިމީހާ ދިފާޢު ކުރެވޭ މަޤާމު. ހުރިހާ ވަގުތެއްގަ މަންމަ ކޮޅަށް ހުރީމާ ދެން އަނބިމީހާގެ ބޭނުމެއް ނެތްތާ؟ އެ ހިސާބުން ވަރިޔާ ހަމަޔަށް ދާނެ މައްސަލަ. އަނބިމީހާ ނުހުންނާނެ ފިރިމީހާ ކައިރިއަކު އޭރަކަށް. އާދެ. މިހާރު އެ އަނބިމީހާގެ އެއްވެސް ހައްގަކާ ނުލާ މިސާލަކަށް އޭނާގެ އެއްވެސް ކުށެއް ނެތި، މަންމަ މީހާ މިސާލަކަށް އެއްޗިހި މި ކިޔަނީ ކީމާ ފިރިމީހާ ހުރިހާ ވަގުތެއްގަ މަންމަ ކޮޅަށް ޖެހޭ ކަމުގަ ވެއްޖެއްޔާ އަނބިމީހާ ދެން އަނބެއް ގޮތަކަށް ނުހުންނާނެ. އޭރުން ދިރިއުޅުމުގެ މަޤްޞަދު ގެއްލިގެން އެ ދިޔައީތާ. އާދެ. އެމަ މިހާރު މަންމައަށްވެސް ވިސްނާދޭން ޖެހޭނެ މަންމަ މިވަގުތު ތިހިރީ ހައްގަކު ނޫނޭ. މިހާރު ހައްގު ގޮތުގައި ނޫނޭ ތި އެއްޗިހި ކިޔަނީ މިހާރަކު. އާދެ. އެގޮތަށް މަންމައަށް ވިސްނާދޭން ޖެހޭނެ. މިހާރު ތި އެއްޗިހި ގޮވަނީ އަނބިމީހާ ދިމާ އެއްޗިހި ތި ގޮވަނީ ހަމަ ނުހައްގުންނޭ. އެމަ އެގޮތަށް މަންމައަށް ވިސްނާދޭން ޖެހޭނެ. އެގޮތަށް މަންމައަށް ވިސްނޭ ފަދަ ބަހެއް ބުނުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. އެއީ މަންމަ އަދި ބާރަށް އަޑުލާ ހެދުމެއް ވެސް ނޫން އެއީކީއެއް. އެއީ ރަނގަޅު ބަހެއް އެ ބުނަނީ މަންމައަށް. ނަސޭހަތްތެރިވުމުގެ ގޮތުން މަންމައަށް ރަނގަޅު ބަހެއް އެ ވަގުތު އެ ބުނެވެނީ. އެހެންވީމާ މަންމައަށް ކުޑަ މީސް ބަހެއް ބުނުމެއް ނޫން އެއީކީއެއް. އާދެ. އެހެންވީމާ އެ ހާލަތުގަ ހާލަތަށް ބަލަން ޖެހޭނީ. ހާލަތަށް ބަލަން ޖެހޭނީ، އަނބިމީހާ ކޮޅަށް ޖެހެވޭ ހާލަތު ވެސް އަންނާނެ. މަންމަ ކޮޅަށް ޖެހެވޭ ހާލަތު ވެސް އަންނާނެ. އެހެންވީމާ ހާލަތަށް ބަލާފަ އޭގަ ގޮތް ނިންމޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފިރިމީހާ ހިލޭ އަންހެނުންނަށް މެސެޖްކޮށް، އަނބިމީހާއަށްވުރެ ރީތިކޮށް ލޯބިން ހިލޭ އަންހެނުންނާ ވާހަކަ ދައްކާ ހެދުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ހިލޭ އަންހެނުންނަށް ތައުރީފުކޮށް، އެކަމާ އަނބިމީހާ ދެރަވާކަން ފާޅު ކުރުމުން ވެސް އެކަން ނުހުއްޓުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ކުރީގެ އެޕިސޯޑްތަކުގަ އަޅުގަނޑުމެން ތި ސުވާލަށް ވަރަށް ތަފްސީލުކޮށް ހުންނާނެ ޖަވާބު ދީފަ. އާދެ. ވަރަށް ގިނައިން ހުންނާނެ ކަންނޭނގެ ޖަވާބު ދީފަ. މިއާ ގުޅުން ހުރި ސުވާލުތައް. ތިޔަކާ، އާދެ. ތިކަމާ، އާދެ، ސުވާލާ ގުޅުން ހުރި ސުވާލުތަކާ. އާދެ، ކޮންމެ ގޮތެއް ވިޔަސް، ފިރިމީހާ ކާވެނީގެ މަޤްޞަދެއް ނެތި، ކާވެނީގެ މަޤްޞަދެއް ނެތި، ހިލޭ އަންހެނަކާ އެގޮތަށް ގުޅުމެއް ނުބޭއްވޭނެ. ހިލޭ އަންހެނަކާ ގުޅުމެއް ނުބޭއްވޭނެ. އޭރުން އެގޮތަށް ގުޅުން ބާއްވައިފި ކަމުގަ ވާނަމަ ހަމަ ނުބައިން ނުބަޔަށް ދާނީ. އާދެ. ނުބައިން ނުބަޔަށް ދާނީ ހަމަ ފިޔަވަޅަކަށްފަހު ފިޔަވަޅެއް. އެގޮތަށް ނުބައިން ނުބަޔަށް ގޮސް ހަމަ އެންމެ ބޮޑު ކަންތަކާ ހިސާބަށް ވެސް ދާނެ. އެހެންމާ އެއީ ނުބައި ކަމަކަށް ވާސިލު ވެދާނެ ކަމަށް ބަލާފަ އެ މަގު ބަންދު ކުރުމުގެ ގޮތުން ހިލޭ އަންހެނަކާ އެއްވެސް މިންވަރެއްގެ އެކަހަލަ ހިލޭ ގުޅުމެއް ނުބޭއްވޭނެ. ހިލޭ ގުޅުމެއް ނުބޭއްވޭނެ. ދެން އަނބިމީހާ ދެރަ ކުރުމުގެ މަޤްޞަދުގަ މިސާލަކަށް ކޮންމެ ގޮތެއް ވިޔަސް ހިލޭ އަންހެނަކަށް ތަޢުރީފު ކުރާ ކަމުގަ ވަންޏާ އަނބިމީހާ ޣީރަތްތެރިވާނެ. އާދެ. އަނބިމީހާ ޣީރަތްތެރިވާނެ. އެގޮތަށް އަނބިމީހާ ޣީރަތްތެރި ކުރުމަކީ އެއީ ރަނގަޅު ކަމެއް ނޫން. އެއީ ދިރިއުޅުމަށް އޭގެ ސަބަބުން ފުށުއަރާނެ ކަންތައްތައް އެ ހުންނަނީ. ދިރިއުޅުމަށް ފުށުއަރާނެ ކަންތައްތައް އެ ހުންނަނީ. އެހެންމަ އެ ކަންތައްތައް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އެ ދިރިއުޅުން ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ ބާއްޖަވެރި ގޮތުގަ ކުރިއަށް ގެންދާން. ކުރިއަށް ގެންދަން، ދިރިއުޅުން ބާއްޖަވެރި ގޮތުގަ ކުރިއަށް ގެންދަން ކޮންމެ މީހަކުވެސް ބޭނުންވަނީ، އުފާވެރި ދިރިއުޅުމެއް ގާއިމު ކުރެވޭތޯ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަނީ. ގިނަ ވަގުތު ހިތްހަމަ ޖެހުން އެ ދިރިއުޅުމުން އޭނައަށް ލިބޭތޯ މި މަސައްކަތް މި ކުރަނީ. އެހެންމަ އެ ކަންތައްތަކަށް ފުށުއަރާނެ އެގޮތަށް ކަންތައް ކުރާ ކަމުގަ ވާނަމަ، ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ޣީރަތްތެރިވާނެ، ހިލޭ އަންހެނަކަށް ތާރީފް ކުރާ ކަމުގަ ވާނަމަ، އޭނާ މިސާލަކަށް މީހަކު ރީތިވީ. މީހެއްގެ ފަރާތުން މީހަކު އުޅޭގޮތް އޭނާ ހިތްހަމަ ޖެހުނީ، އެހެންވެއްޖެ އޭނާ ހިތުގަ އޭތި ފޮރުވާފަ ބާއްވާ. އެ ފާޅު ކުރާނެ ކަމެއް ނެތް އެ. މިހާރު އިންސާނުން މީ އަޅުގަނޑުމެންނަކީ ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް މިސާލަކަށް މަގުމަތިން އަޅުގަނޑުމެން ކުއްލިއަކަށް ހަމަ ބަލާލެވޭ އަންހެނަކު އަޅުގަނޑު ރީތިވެސް ވެދާނެ، ހިތްހަމަ ޖެހިދާނެ. އަދި މިސާލަކަށް މީހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ބައެއް އަންހެނުންގެ ޚަބަރުތައް އެބަ ލިބޭ، އޭނާއަކީ ވަރަށް ރަނގަޅު ހެޔޮލަފާ މީހެކޭ. އެކަހަލަ ޚަބަރުތައް ލިބުނީމާ ވެސް އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ އެބަ. އެކަހަލަ ކަންތައްތައް އަނބިމީހާގެ ކައިރީގަ ފާޅުކޮށްގެން ނުވާނެ. އަނބިމީހާ ކައިރީގަ އެކަހަލަ ކަންތައްތައް ފާޅުކޮށްގެން ނުވާނެ، އޭނާގެ ހިތުގަ އެ ކަންތައްތައް ބާއްވަން ޖެހޭނީ. ދެން މިސާލަކަށް އޭނާ ދެ އަނތްބަށް ކާވެނި ކުރުމުގެ އިޚްތިޔާރު އޭނާ އެބޮތް. ތިން އަނތްބަށްވެސް ހަތަރުވަނަ އަނތްބަށްވެސް ކާވެނި ކުރުމުގެ އިޚްތިޔާރު އެބޮތް. ދެން އޭނާ ކާވެނި ކުރަން އޭނާ ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ މިސާލަކަށް ކާވެނި ކުރުމުގެ އިޚްތިޔާރު އޮތީ އޭނާ ﷲ ދެއްވާފަ. އެކަން އޭނާ ކުރިއަށް ގެންދޭ މައްސަލައެއް ނެތް. އެހެންނަމަވެސް އަނބިމީހާ ކައިރީގަ މިސާލަކަށް އެހެން އަންހެނެއްގެ ރަނގަޅު ވާހަކަޔާ، އެހެން އަންހެނެއްގެ ރީތި ވާހަކަޔާ ދެއްކީމަ އޭނާ ވަރަށް ދެރަވާނެ. އޭނާ ވަރަށް ދެރަވާނެ. އެއީ ދިރިއުޅުމަށް ހަމަ ފުށުއަރާނެ އެ ކަންތައްތަކުގެ ސަބަބުން. އެ ފިރިމީހާގެ ފަރާތުން، ފިރިމީހާގެ ކިބައިން އޭނާ ފޫހިވާނެ. ފިރިމީހާގެ ފަރާތުން އޭނާ ފޫހިވާނެ. ކަންތައް ލޯބި މަދުވެގެން ދާނެ، ކުޑަވެގެން ދާނެ ލޯބި. އެހެންމާ އެ ކަންތައްތަކުން ރައްކާތެރިވުން އެއީ ބުއްދިވެރި ގޮތަކީ، އެއީ ދިރިއުޅުން ބާއްޖަވެރި ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ. އާދެ. ދެން އޮތީ ރޯދައާ ގުޅޭ ސުވާލެއް އިނގޭތޯ ޝޭޚް. މި ފަރުޟު ރޯދަ ނުހިފާ ދޫކޮށްލުން ހުއްދަވާ ޢުޛުރުވެރިންނަކީ އެއީ ކޮންބައެއްތޯއޭ؟ ފަރުޟު ރޯދަ ނުހިފާ ދޫކޮށްލުން ހުއްދަވާ ޢުޛުރުވެރިންނަކީ. އަދި އޭގެ ތެރޭގަ މިސާލަކަށް އެބަ އާދޭ ކިރުމާއިން އެބަ އާދޭ، ހަމަ އެފަދައިން މާބަނޑު މީހުން އެބަ އާދޭ، ދަތުރުވެރިން އެބަ އާދޭ، ބަލި މީހުން ވެސް އެބަ އާދޭ. އެއީ ފަރުޟު ރޯދަ ހިފުމަށް ޢުޛުރު ގަބޫލު ކުރެވޭ މީހުން އެއީ. ޝަރުޢީ ގޮތުން އެ މީހުންގެ ޢުޛުރު، ރޯދަ ނުހިފުމަށް، ފަރުޟު ރޯދަ ދޫކޮށްލުމަށް ނުވަތަ ނުހިފުމަށް، އެ މީހުންގެ ޢުޛުރު ގަބޫލު ކުރެވޭ މީހުން އެއީ. ޝަރީޢަތުގަ ބަޔާން ކުރައްވާފަވާ މީހުން އެއީ. ދެން މާބަނޑު މީހުންނާ، ކިރުމާ މީހުންނާ، އެ މީހުންނާ މެދުގަ ދެން ކުޑަކުޑަ ޚިލާފެއް ވެސް އެބަ އުޅޭ. އަޅުގަނޑުމެން ރޯދާގެ ކުރީގެ ވާހަކަ ދެއްކިއިރުގަ ރޯދާގެ އެޕިސޯޑްތަކުގަ އެ އެއްޗިތައް ބަޔާން ކޮށްފަ ވާނެ. އޭގެ މިސާލަކަށް ފިދިޔަ ދޭން ޖެހޭ ބައެއް މީހުންނަށް. އެ ދެން ޢިލްމުވެރިންގެ އިޖްތިހާދު، ދަލީލެއް ސީދާ އައިސްފައެއް ނެތް. މިސާލަކަށް ކިރުމާ މީހާ އޭނާ ރޯދަ ދޫކޮށްލީ އޭނާގެ ދަރިފުޅަށްޓަކާ ކަމުގަ ވާ ނަމަ، އޭނާ ފަހުން އެ ރޯދަ ޤަޟޯ ކުރުމާއެކުގަ ފިދިޔަ ވެސް ދޭށޭ. ހަމަ އެގޮތަށް މާބަނޑު މީހާ ވެސް އޭނާ ރޯދަ ދޫކޮށްލީ އޭނާގެ ދަރިފުޅަށްޓަކާ ކަމުގަ ވާ ނަމަ، އޭނާ އެ ރޯދަ ޤަޟޯ ކުރުމާއެކުގަ ފިދިޔަ ދޭށޭ. އެކަމަކު އޭނާގެ ނަފްސަށް ގެއްލުމެއް ވެދާނެ ކަމުގެ ބިރަށް އޭނާ އެ ރޯދަ ދޫކޮށްލައިފި ކަމުގަ ވާ ނަމަ، ހަމައެކަނި ޤަޟޯ ކުރުމުން ފުދޭނެ. ހަމަ އެފަދައިން ކިރުމާ މީހާ ވެސް އޭނާ ރޯދަ ދޫކޮށްލީ ހަމައެކަނި އޭނާގެ ނަފްސަށް އެ ރޯދަ ހިފުމުގެ ސަބަބުން ގެއްލުމެއް ވެދާނެ ކަމުގެ ބިރަށްޓަކާ ކަމުގަ ވާ ނަމަ، އޭނާ ހަމައެކަނި ރޯދަ ޤަޟޯ ކުރީމަ ފުދޭނެ ކަމަށް. އާދެ. ދެން ހަމަ މި ޙައިޟުވެރިޔާ، ނިފާސްވެރިޔާ ވެސްތޯ މީގެ ތެރެއަށް؟ ޙައިޟުވެރިޔާ ވެސް ނިފާސްވެރިޔާ ވެސް ޢުޛުރުވެރިޔާ އާދެ. އެ މީހުންނަށް ވެސް ރޯދަ ދޫކޮށްލުން، އެ މީހުންނަށް ދެން ރޯދަ ދޫކޮށްލުން ވާޖިބުވާނެ. އާދެ. އެ މީހުންނަށް ދެން ރޯދަ ދޫކޮށްލުން ވާޖިބުވާނެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ޙަޖަރުލް އަސްވަދުގަ އަތްލުމަކީ އަދި ބޮސް ދިނުމަކީ ޙަދީޘުން ސާބިތުވާ ކަމެއްތޯ؟ އާދެ، ޙަޖަރުލް އަސްވަދު އަތުޖެހިއްޖިޔާ ބޮސް ދިނުން އެއީ ސުންނަތުން ސާބިތުވާ ކަމެއް. އެއީ އަދި އަތްލެވިއްޖެ އަތަށް ބޮސް ދިނުން ނުވަތަ އަސާ ޖައްސާލެވިއްޖެ އަސާއަށްވެސް ބޮސް ދިނުން. އެކަމަކު އޭގަ އެއްވެސް އެއްޗެއް ޖައްސާ ނުލެވިއްޖެއަކާ އެއްޗަކަށް ބޮސް ދޭކަށް ނުޖެހޭނެ. އާދެ. މިސާލަކަށް ދުރުން އިޝާރަތްކޮށްލާފަ އަތަށް ބޮސް ދިނުން އެ ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. ދުރުގަ ހުރެ އިޝާރަތްކޮށްލަންޏާ ހަމައެކަނި ޖެހޭނީ ފުރަތަމަ ފަށާއިރުގަ ބިސްމިއްލާހި އައްލާހު އަކްބަރު ކިޔާނީ. ދެން ކޮންމެ ފަހަރަކު ޙަޖަރުލް އަސްވަދާ ހަމައަށް އަރާއިރުގަ އައްލާހު އަކްބަރު ކީމަ ނިމުނީއޭ. ދެން ނުޖެހޭނެ އިތުރު ކަމެއް ކުރާކަށް. ޙަޖަރުލް އަސްވަދު އަތު ޖެހިއްޖިއްޔާ ޙަޖަރުލް އަސްވަދަށް ބޮސް ދޭނީ. ނުވަތަ އަތް ލެވިއްޖިއްޔާ އަތަށް ބޮސް ދޭނީ. ދެން އަސާ ޖައްސާލަން ލިބިއްޖިއްޔާ، ދެން އަސާ ގެންގުޅޭ މީހަކު އަސާ ޖައްސާލަން ލިބިއްޖިއްޔާ އަސާއަށް ބޮސް ދޭނީ. ދެން އިތުރު ގޮތަކަށް ބޮސް ދިނުމެއް ނެތް. ދުރުގަ ހުރެގެން އިޝާރަތްކޮށްލާފަ، ބައެއް މީހުން އެބަ ދުރުގަ ހުރެފަ އިޝާރަތްކޮށްލާފަ، އަތަށް އެބަ އެތައް ފަހަރަކު ވެސް ބައެއް މީހުން ބޮސް ދޭ އެބަ. އިޝާރަތްކޮށްލާފަ ދެން ތިން ހަތަރު ފަހަރު ވެސް ބޮސް ދޭ އެބަ އަތަށް. އެ ސާބިތު ކަންކަމެއް ނޫން އެއީކީ. އެ ދުރުގަ ހުރެފަ އިޝާރަތްކޮށްލާފަ އިތުރު އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭނެ. ހަމައެކަނި ފަށާއިރުގަ ބިސްމިއްލާ އައްލާހު އަކްބަރު، ދެން ކޮންމެ ފަހަރަކު އައްލާހު އަކްބަރު ކީމާ އެ ނިމުނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މަރުވުމުން މޫނު ބެލުން މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަންހެން ފިރިހެން ވެސް އެއްކޮށޭ ރާއްޖޭގަ މި ކަންތައް ކުރަމުން އަންނަނީ. އާދެ، މަރުވީމަ ވެސް ހަމަ އެ މަޙްރަމުން މަޙްރަމުންނަށް ވާނެ. މަޙްރަމް ނޫން މީހުން އެއީ މަޙްރަމުންނެއް ނޫން، މަރުވުމަށްފަހުގަ ވެސް. އެކަން ސާބިތުވަނީ ޢާއިޝަތުގެފާނު އެކަމަނާގެ ކޮޓަރިކޮޅުގަ ﷲގެ ނަބިއްޔާ ފަސްދާނު ވެޑުވުނީ. ފަސްދާނު ލެއްވުނީ އެކަމަނާގެ ކޮޓަރިކޮޅުގަ. ދެން އެކަމަނާގެ ބައްޕާފުޅު އަބޫބަކުރުގެފާނު، އެކަލޭގެފާނު ވެސް ފަސްދާނު ލެއްވުނީ އެކަމަނާގެ ކޮޓަރިކޮޅުގެ ތެރޭގަ، ﷲގެ ނަބިއްޔާގެ މަހާނަފުޅު ކައިރީގަ. އޭރު އެކަމަނާ ވެދެވަޑައިގަންނަވަނީ މޫނު ވެސް ނިވާ ކުރައްވައިގެން ކޮޓަރިކޮޅަށް. މޫނު ނިވާ ނުކުރައްވާ ކޮޓަރިކޮޅަށް. އެއީ ބައްޕާފުޅާ ﷲގެ ނަބިއްޔާޔާ ހަމައެކަނި އޮތްއިރުގަ. އެކަމަކު ޢުމަރުގެފާނު އެތާނގަ ފަސްދާނު ލެވުމުން އެކަމަނާ އެ ކޮޓަރިކޮޅަށް ވެދެވަޑައިގަންނަވަނީ މޫނު ނިވާ ކުރައްވައިގެން. ވިދާޅުވަނީ މިހާރު މިތިބީ ތިމަންނަގެ ދެ މަޙްރަމުން އެކަންޏެއް ނޫނޭ. އިތުރު މީހަކު ވެސް މިހާރު މިއޮތީއޭ މިތާނގަ. އެހެންމާ ތިމަން ކަމަނާ މިހާރަކު ދެން ކޮޓަރިކޮޅަކަށް ވެދެވަޑައެއް ނުގަންނަވާނަމޭ މޫނު ނިވާ ނުކުރައްވައޭ. މަރުވުމަށް ފަހުގަ ވެސް މަޙްރަމުން ވާނީ މަޙްރަމުންނަށް، މަޙްރަމް ނޫން މީހުން މަޙްރަމުންނަށް ނޫން އެއީކީ. އެހެންމާ މޫނު ބަލާއިރުގަ ވެސް އެއީ ހިލޭ ފިރިހެނުންގެ މޫނު ހިލޭ އަންހެނުން ބަލައިގެން ނުވާނެ. ހަމަ އެފަދައިން ހިލޭ އަންހެނުންގެ މޫނު ހިލޭ ފިރިހެނުން ބަލައިގެންނެއް ނުވާނެ. ގާތްތިމާގެ މީހުން ބަލަންޖެހޭ. ގާތްތިމާގެ މީހުން އެ ކާވެނި ހެޔޮ ނުވާ މީހުން. ކާވެނި ހެޔޮ ނުވާ މީހުން، ފިރިހެނުންގެ ތެރެއިން ކާވެނި ހެޔޮ ނުވާ މީހުން، ދެން އަންހެންވެރިން. އެއީ ކުރީ ޒަމާނުގަ، ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ ކޮންމެހެން މޫނު ބެލުމެއް ނެތް. އޭރަކު ސާބިތުވާ ކަންކަމެއް ނޫން އެއީކީއެއް. ދެން ކުރީއްސުރެ ކަންތައްތައް ދެމިގެން އައި ގޮތެއް އެއީ މީހުން އެގޮތަށް މަރުވީމާ މޫނު ދައްކާލުން އެންމެ ފަހު ވަގުތުގަ. އެއީ ވަރަށް ކުރީއްސުރެ ކުރަމުން އަންނަ ކަމެއް މީހުން. އަނެއް ގޮތަށް ސުންނަތުން ސީދާ ސާބިތުވާ ކަމެއް ނޫން އެއީކީއެއް، މޫނު ދައްކާށެކޭ މަރުވީމަކާއެއް. އެއީ ސީދާ ސުންނަތުން ސާބިތުވާ ކަމެއް ނޫން. އެއީ ދެން ކުރީއްސުރެ މީހުން ކުރަމުން އަންނަ ކަމެއް ރިވާޖެއް ގޮތުގަ. ދެން ކުރަމުން އެ އަންނަނީ އަދި އަދާ ޖެހެންދެން ވެސް އެ ކަންތައް. ދެން އެ ހުއްދަ ގޮތުގައެއް ނޫން ބައެއް ފަހަރު އެ ކުރެވެނީ. މިސާލަކަށް ހަމަ ހިލޭ އަންހެނަކު މަރުވެފަ އޮންނައިރުގަ އޭނާ މޫނު ބަލަން ހިލޭ ފިރިހެނުން ވެސް އެބަ ވަދޭ. ހިލޭ ފިރިހެނުން ވެސް އެބަ ވަދޭ. އެ ހުއްދައެއް ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އޭނާ އޮތީ މަރުވެފައެއް ނޫންހޭ. އޭނާއަށް ކޮން އަސަރެއް ހޭ ކުރާނީ އޭގަ؟ އެ އަސަރު ނުކުރިޔަކަސް އެ ހަމަ ހިލޭ އަންހެނެއް އޭނައަކީ. ހިލޭ އަންހެނެއް އޭނައަކީ ހަމަ މަރުވުމަށްފަހުގަ ވެސް އެ ހުކުމް އިންނާނެ ހަމަ. އެ ހުކުމް އިންނާނެ މަރުވުމަށްފަހުގަ ވެސް. އެހެންމާ ހިލޭ ފިރިހެނުންނަކަށް އޭނާގެ މޫނެއް ނުބެލޭނެ. އާދެ، ދެން އަންހެނުން ދެން މިސާލަކަށް އަންހެނުންނަށް ވެސް އަސްލުގަ ނުއެއް ބެލޭނެ ކަމަކު އަންހެނުންނަށް ތަންކޮޅެއް ލުއި އެ މައްސަލަ. މި ފިރިހެނުންގެ މޫނު ބެލުން މިސާލަކަށް. އަންހެނުންގެ މޫނު ފިރިހެނުން ބެލުމަށްވުރެ ފިރިހެނުންގެ މޫނު އަންހެނުން ބެލުން ތަންކޮޅެއް ލުއި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަވާނެ. އާދެ، އެއީ ދެން ފިތުނަ ތަންކޮޅެއް ކުޑަވާނެ. ފިތުނަ ކުޑަވީމަ ލުއިވެސް ވެފަ އޭނީ. އެހެންވީމަ އަންހެނުން މިސާލަކަށް ފިރިހެނަކު މަރުވީމަ، އަދި މަޙްރަމުން ނޫން ކަމުގަ ވިޔަސް އެ ތިމާގެ މީހުން ދެން އެ މޫނު ބަލާލުމުގަ އެހާ ބޮޑު މައްސަލައެއް ނެތް އަންހެނުން. އެހެންނަމަވެސް އަންހެނަކު މަރުވެފަ އޮންނައިރުގަ ހިލޭ ފިރިހެނުން އެތަނަށް ވައްދާ އޭނާގެ މޫނު ދައްކާގެންނެއް ނުވާނެ އަސްލުގަ. އާދެ. ދެން މި ސުވާލަކީ، ފިތި ބާރުވެގެން އެކަކު އަނެކަކު ކޮއްޕާ ޙަޖަރުލް އަސްވަދުގަ އަތްލާތަން ފެނޭ، މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، ޢުމަރުގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި، ކަލޭގެފާނަކީ ބާރުގަދަ، ހަށިގަނޑުގެ ބާރު ހުރި ބޭކަލެކޭ. އެހެންނަމަވެސް ގަދަބަދަވިކަން ދައްކާފަ، ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުމުގަ ހެވެއް ނެތޭ. ގަދަބަދަވިކަން ދައްކާފަ ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުމުގަ ހެވެއް ނެތޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުމަރުގެފާނަށް ޙަދީޘް ކުރެއްވީ. އެހެންމާ އެގޮތަށް ގަދަބަދަވިކަން ދައްކާފަ، ގަދަކަން ދައްކާފަ މީހުންތައް ފޮޅަމުން، މީހުންތައް ކޮއްޕާ ގަޅުވަމުން، އެތަނަށް ވަދެ، ޙަޖަރުލް އަސްވަދުގެ ބޮސްދިނުމުގެ އެ ކަމުގެ ނެތް ހެވެއް. އެ ފުރުޞަތު ލުއި ގޮތުގަ ލިބުނީމާ، އެ ފަސޭހަކަމާއެކުގަ ބޮސްދޭނީ. އެ ބޮސް އެންމެންނަށް ނުދެވޭނެ ތިތާ ﷲގެ ނަބިއްޔާ އޮތީ ގޮތްތައް ބަޔާން ކުރައްވާފަ. ޙަޖަރުލް އަސްވަދު އަތު ޖެހިއްޖެ މީހާ ބޮސްދޭށޭ. އަތްލެވިއްޖެ މީހާ އަތަށް ބޮސްދޭށޭ. އަސާ ޖައްސާލަން ލިބިއްޖެ މީހާ އަސާޔަށް ބޮސްދޭށޭ. ދެން އެހެނިހެން މީހުން އިޝާރަތް ކޮށްލާށޭ. އިޝާރަތް ކޮށްލީމަ ނިމުނީ އެ ހިސާބުން. ހަމަ އެ ސަވާބު ލިބޭނެ ހަމަ. އެ ސަވާބު ލިބޭނެ ހަމަ. އާދެ، އެހެންވީމާ، އެ ޠަވާފުގެ ސަވާބު އޭނާ ލިބޭނެ ހަމަ. އަތުން އިޝާރަތްކޮށްގެން އޭނާ ޠަވާފު ކުރި ކަމުގަ ވިޔަސް ހަމަ ޠަވާފަކަށް ނާންނާނެ އެއްވެސް ބަދަލެއް. ޙަޖަރުލް އަސްވަދު އަތު ޖެހިއްޖެ މީހާ އޭނާ ޙަޖަރުލް އަސްވަދަށް ބޮސްދޭނީ. ދެން އަނެއްކާ ޙަޖަރުލް އަސްވަދަށް ބޮސްދިނުމަކީ އެއީ އެ ޙަޖަރުލް އަސްވަދުގެ އެ މާތްކަމަށްޓަކައެއް ނޫން. އެއީކީ އޭގެ ޚާއްޞަ ކަމެއް ލައްވާފަ ވާތީކީ ނޫން، ﷲގެ ނަބިއްޔާ އެކަން ކުރެއްވީތީވެ. ޢުމަރުގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ ތީ ހިލައެއްކަން. لا تنفع ولا تضر، އެއްވެސް ފައިދާއެއް މިއަކަށް އެއްވެސް ގެއްލުމެއް ކަލެއަކަށް ނުދެވޭނެ ކަން ވެސް އެނގޭ. لولا أني رأيت رسول الله صلى الله عليه وسلم يقبلك ما قبلتك. ޙަދީޘް، ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް ﷲގެ ނަބިއްޔާ ބޮސް ދެއްވާތަން ފެނިވަޑައި ނުގަތްނަމަ، ތިމަންނަ ވެސް ބޮހެއް ނުދެއްވީމުހޭ. އެ ހަގީގަތަކީ. އެމަ އޭގެ މާތްކަމަށްޓަކައެއް ނޫން މި ބޮސް ދެނީ. ﷲގެ ނަބިއްޔާ ބޮސް ދެއްވީތީވެ ބޮސް ދެނީ. އެކަން އޮތް ގޮތަކީ. އެމަ އޭގަ ވަކި ޚާއްޞަ ކަންތައްތަކެއް އެކުލެވިގެން ވާތީކީ ނޫން ބޮސް މި ދެނީ. އާދެ، އެހެންވީމާ އެކަންތައް އޮތީ އެގޮތަށް. އެމަ ގަދަބަދަވިކަން ދައްކާ މީހުންތައް ކޮއްޕާފަ، އެ މީހުން ކަންތައް ކުރާ ގޮތް އެއީ. އަދި ޙަޖަރުލް އަސްވަދު އަތު ޖެހިއްޖެޔާ ބައެއް މީހުންގެ ދޫކޮށްލާކަށް ވެސް ހިތަކަށް ނާރާ. ދުލެއްވެސް ނުކުރަތޭ. އެތަނަށް ބޯ ކޮއްޕާލައިގެން އޮންނަނީ ދެން މަރުވިޔަސް ހެޔޮ ކަމަށް ދެން ދުލެއް ނުކުރާނަމޭ ތިމަންނަ ގަބުރޭ ނެރެން ޖެހެނީ މިތަނުން ދެން. އެގޮތަށް އެ ބައެއް މީހުން އެބަ ކަންތައް ކުރޭ އެބަ. މި އަދި ސައުތު އޭޝިއާ މީހުން، މި އިންޑިއާ، ޕާކިސްތާނު ހިސާބު މީހުން، އެ މީހުން ދެން އެ ޙަޖަރުލް އަސްވަދު އަތުވެއްޖެ ޖެހެނީ ހަމަ ލަފުގަ ހިފާފަ އެތަނުން ނެރެން ޖެހެނީ. އެތާ ދެން ތިބޭނެ ކަނުގަ ހުންނާނެ ވާގަނޑެއްގަ ހިފަހައްޓައިގެން ހުންނާނެ ޕޮލިހެއް އަބަދުވެސް. އޭނާ ޖެހެނީ ލަފުގަ ހިފާފަ އޭނާ ދުރުކުރަން ޖެހެނީ. ލަފުގަ ހިފާފަ ހޫރާލާނެ. ހަމަ މި މަސް އުކާހެން އުކާނެ. ނިކަން ބާރުގަދަ މީހުން ތިބޭނެ އެތަނަށް ލާފަ. ވަރަށް ބާރުގަދަ މީހުން ތިބޭނެ. އެ މީހުން ހަމަ އެ ލަފުގަ ހިފައިގެން މި ކަންނެލި އުކާހެން އުކާނެ އެ މީހުން. އަނެއް ދުލެއް ނުކުރާނެ ވިއްޔާ. ޙަޖަރުލް އަސްވަދު އަތު ޖެހިއްޖަކާ ދުލެއް ނުކުރޭ. އޭގެ ދޫވެސް ކާއްތާ އެބަ ބައެއް މީހުން. ދޫވެސް ކާއްތާ އެބަ. އެތިކޮޅުކޮޅު ނައްޓުވާ އެތިކޮޅުކޮޅު ނައްޓުވޭތޯ ވެސް މަސައްކަތް ކުރޭ މީހުން. ހަލާކު ކުރަން ވެސް މަސައްކަތް ކުރޭ އެބަ. ދެން ދޫ ކާއްތާނެ ވަރަށް ގިނަ މީހުން. ދޫ ކާއްތާ ހުންނާނެ. ދެން ބައެއް މީހުން ދާނެ އަތަރު ވެސް ހިފައިގެން އަތަރު ކޮޅެއް ވެސް ކާއްތާލާފަ ނިކުންނާނެ އެތަނުން. އެތައް ބިދުޢައެއް ހަދާފަ ނިކުންނާނެ އެތަނުން. އަންގަވާފަ ނުވާ އެތައް ކަމެއް ކޮށްފަ އެ ޙަޖަރުލް އަސްވަދު އަތު ޖެހިއްޖިއްޔާ. މި ދެން ކޮން ކަމެއް މި ﷲ ނަބިއްޔާ މިއޮތީ ޢުމަރުގެފާނު ވިދާޅުވި ބަސްފުޅު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބޮސް ދެއްވާތަން ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައި ނުގަންނަވާ ބޮހެއް ނުދެއްވީމަ ތިމަން ކަލޭގެފާނަށް ވެސް. ތީ އެއްވެސް ފައިދާއެއް ގެއްލުމެއް ދެވޭނެ އެއްޗެއް ނޫނޭ ތީ، ތީ ހިލަޔަކީ ތީ. ހިލައެކޭ ތީ. إني أعلم أنك حجر، ތިމަންނަ އެނގޭ ތީ ހިލައެއްކަން ތީ. އެއްވެސް ފައިދާއެއް މީހަކަށް ގެއްލުމެއް ނުދެވޭނެކަން ތިޔަކަށް. އެގޮތަށް ޢުމަރުގެފާނު ވެސް ވިދާޅުވި. އެގޮތަށް އެކަން އޮންނާނެ ކަމަށް ބައެއް މީހުން ދެން އެ ސުބްޙާނަﷲ އެތަނަށް ވަދެ އެހެރަ ހަދާ ބިދުޢަތައް. އެހެންމާ އެ ކަންތައްތަކުން ރައްކާތެރިވާން ޖެހެނީ އެއަކުން އެއްވެސް ސަވާބެއް ފައިދާއެއް ނެތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މުސްކުޅިކަމުގެ ސަބަބުން ރޯދަ ހިފަން އުނދަގޫވާ ޙާލަތަކަށް ގޮސްފާވާ އަންހެނުންނާ ފިރިހެނުން، ފަސޭހަ ނުވަތަ ފަސޭހަ ނުވާނެ ކަމަށް ބެލެވޭ ދާއިމީ ބައްޔެއް ހުރެގެން ރޯދަ ނުހިފޭ މީހާ، މި މީހުންގެ މައްޗަށް އޮތީ ކޮން ގޮތެއްތޯ؟ އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وعلى الذين يطيقونه فدية طعام مسكين. ތަކުލީފާއެކު ރޯދަ ހިފޭ މީހުން. ދެން އޭގެ މައްޗަށް ޤިޔާސް ކުރެވިދާނެ، ޤިޔާސް ކުރެވިފައި އޮތީ، މިސާލަކަށް ބޮޑެތި ބަލިތަކުގަ ޝިކާރަވެފައިވާ މީހުން ވެސް، އަދި ރަނގަޅު ނުވާނެ ކަމުގެ އުއްމީދު، ރަނގަޅު ވާނެ ކަމުގެ އުއްމީދު ނެތް މީހުން ވެސް. އެ މީހުން ވެސް އޮތީ އޭގެ މައްޗަށް ޤިޔާސް ކުރެވިފަ. އެ މީސް މީހުން ތަކުލީފާއެކުގަ ރޯދަ ހިފޭ މީހުން، އެ މީހުންނަށް އޮތީ ރޯދަ ދޫކޮށްލުމޭ، އަދި އެ ދޫކޮށްލާ ކޮންމެ ރޯދައެއްގެ ބަދަލުގަ ފިދިޔަ ދިނުމޭ. މުއްދު ބެހުން، ދެން ދިވެހިން ކިޔާނެ މުއްދު ބެހުމޭ. މާނައީ ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ކާންދިނުން، ފަގީރަކަށް ކާންދިނުން، އެއްދުވަހުގެ ކެއުން. އެ ދެން އެންމެ ރަނގަޅު ގޮތް. އެއްދުވަހުގެ ކެއުން، އެއީ ރޯދަޔަކަށް ދުވަހެއްގެ ކެއުން ކާންދިނުން. އެ މިސާލަކަށް އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ ތިން އިރު ކާ ކަމުގަ ވާނަމަ ތިން އިރު ކާންދިނުން. އެއް އިރު ވެސް ފުދޭނެ. ދެން އެބަހުރި ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ، މުއްދެއް، މީހަކަށް މުއްދެއް ދިނުމޭ ވެސް. މުއްދެއް. އެވަރުން ފުދޭނެ ކަމަށް. ދެން އޭރު ދެން އެ ފަގީރު ޒަމާން، އޭރުގަ ކުޑަ ކުޑަ ކާއެތިކޮޅަކުން ވޭ. އެކަމަކު އަޅުގަނޑު މި ޒަމާނުގެ ތަނަވަސްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިވަނީ، އެމަ ޢުރުފަށް އޭތި ބެލެވޭނެ، ޢުރުފަށް ދޫކޮށްލެވޭނެ އޭތި. މާނަޔަކީ، އެ މުޖުތަމަޢެއްގަ ކާއުޅޭ ކެއުމަށް ބަލަން ޖެހޭނެ. އެ މުޖުތަމަޢުގަ ކާއުޅޭ ކެއުމަށް. އެ ގޮތަށް ބަލާފަ ކާންދޭން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން ތިން އިރު ކާ ކަމުގަ ވާނަމަ، ރޯދަޔަކަށް އެ ތިން އިރު މިސްކީނަކަށް ކާންދިނުން. ރޯދަޔަކަށް ތިން އިރު މިސްކީނަކަށް ކާންދިނުން އެގޮތަށް. ދެން ފައިސާ ދިނުމުން ވެސް ފުދޭނެ. ފައިސާ ދިނުމުން ވެސް ފުދޭނެ. އެވަރަށް ބަލާފަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދެން މިހާރު ފައިސާ ކަނޑައަޅާކަށް އުނދަގުލެއް ނުވާނެ. މިސާލަކަށް ހޮޓަލަކަށް ގޮސް އަޅުގަނޑުމެންނަށް އަހާލެވިދާނެ ކެއުމެއް ގެ ވަރަކީ ކޮބައިތޯ، އާދައިގެ ކެއުމެއްގެ މިންވަރަކީ ކޮބައިތޯ، އެގޮތަށް އަހާލާފަ ހަމަ ލާރި ވެސް ދެވިދާނެ ފަގީރުންނަށް، މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފަރުޟު ނަމާދުގެ ތެރޭގަ އެމީހަކު ބޭނުން ކަމަކަށް އެމީހަކަށް ދުޢާ ކުރެވިދާނެތޯއޭ؟ އާދެ، ފަރުޟު ނަމާދުގަ ދެން ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ސުންނަތުން ސާބިތު ދުޢާތަކެއް ކުރަން ޖެހޭނީ ފަރުޟު ނަމާދުގަ. ފަރުޟު ނަމާދު އެއީ ނަމާދަކީ ދެން ތައުޤީފީ އަޅުކަމަކަށް ވާތީވެ، ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ސާބިތު ކަންތައްތަކެއް ކުރަން ޖެހޭނީ ނަމާދު ތެރޭގަ. އިތުރު އަމިއްލަ ކަންތައްތަކެއް ކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް ނަމާދުގެ އެބަހުރި ބައެއް މަޤާމުތައް ﷲ ގެ ނަބިއްޔާ ޚުދު ޙަދީޘް ކުރައްވާފަ، އެ މަޤާމުތަކުގަ ދުޢާ ކުރުން ގިނަ ކުރާށޭ. މިސާލަކަށް ސަޖިދަ. މިސާލަކަށް ސަޖިދަ، ސަޖިދައާ ބެހޭގޮތުން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، أقرب ما يكون العبد من ربه وهو ساجد. އަޅާ އޭނާގެ ވެރިރަސްކަލާނގެ އެންމެ ކުއްތަންވާ ވަގުތަކީ އޭނާ ސަޖިދާގަ އޮންނަ ވަގުތޭ. فأكثروا فيه الدعاء. އެ މަޤާމުގަ ދުޢާ ކުރުން ގިނަ ކުރާށޭ ތިޔަބައިމީހުން. އެމަ ސަޖިދާގަ ދުޢާ ކުރުން ގިނަ ކުރަން އަންގަވާފަ މިއޮތީ. އެހެންމާ ސަޖިދާގަ ބޭނުން ދުޢާއެއް ކުރެވިދާނެ ކަމަށް މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެބަ ދަލީލު ލިބޭ އެބަ. އެމަ ސަޖިދާގަ އަޅުގަނޑުމެންނަށް ބޭނުން ދުޢާއެއް ކުރެވިދާނެ ދުނިޔެ އާޚިރަތުގެ ހެވަށް އެދި. އެހެންނަމަވެސް ޢަރަބި ބަހުން ކުރަން ޖެހޭނީ. ފަރުޟު ނަމާދުގަ ދުޢާތައް ކުރަން ޖެހޭނީ ޢަރަބި ބަހުން. ޢަރަބި ނޫން ބަހަކުން އަޅުގަނޑުމެން ދުޢާ ކޮށްގެން ނުވާނެ. ޢަރަބި ނޫން ބަހަކުން ކޮށްފިޔާ ނަމާދު ބާޠިލު ވާނެ. އެއީ ހަމައެކަނި ޙަނަފީ މަޒުހަބު ފިޔަވާ. ޙަނަފީ މަޒުހަބުގެ ބައެއް ޢިލްމުވެރިން އެ ވިދާޅުވަނީ ފަރުޟު ނަމާދުގަ ވެސް ހަމަ ބޭނުން ބަހަކުން އެމީހެއްގެ ބަހުން ވެސް އެމީހަކަށް ދުޢާ ކުރެވިދާނެ. ދެން އެކަމަކު އެއީ އެއްގޮތަކަށް ވެސް ޖުމްހޫރު ދަންނަ ބޭކަލުންގެ ރައުޔެއް ނޫން. އަދި ގިނަ ޢިލްމުވެރިން އެގޮތަކަށް ވިދާޅެއް ނުވޭ ކޮންމެ ބަހަކުން ދުޢާ ކުރެވިދާނެ ކަމަކަށް ފަރުޟު ނަމާދުގަ. ދެން ސުންނަތް ނަމާދުތަކުގަ ކުރެވިދާނެ ކަމަށް ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވޭ، އެމީހެއްގެ ބަހުން ވެސް ސުންނަތް ނަމާދުތަކުގަ. އެކަމަކު ފަރުޟު ނަމާދެއްގަ ނުކުރެވޭނެ. ފަރުޟު ނަމާދުގަ ކުރަން ޖެހޭނެ ހަމަ ޢަރަބި ބަހުން. ފަރުޟު ނަމާދުގަ ކުރަން ޖެހޭނެ ޢަރަބި ބަހުން. އެހެންމާ ސަޖިދަ ފަދަ މަޤާމުތަކުގަ އަޅުގަނޑުމެންނަށް ބޭނުން ދުޢާއެއް ހަމަ ކުރެވިދާނެ. ހަމަ އެގޮތަށް އައްތަޙިއްޔާތުގަ ވެސް ކުރެވިދާނެ. ފަހު އައްތަޙިއްޔާތުގަ ވެސް ބޭނުން ދުޢާއެއް ކުރެވިދާނެ. އެގޮތަށް އިމާމް މީހާ ދިގު ކުރާ ކަމުގަ ވަންޏާ ހަމަ އޭނާ ކުރަމުން ދާންވީ ދުޢާތައް ހަމަ ޢަރަބި ބަހުން ކުރަމުން ދާންވީ، ހަމަ ދުނިޔެ އާޚިރަތުގެ ހެވަށް އެދި. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ މި ޠާޣޫތުންގެ އެހީތެރިން މިބުނީ ޕޮލިހުން، އެމްސީއެސް ސިފައިންގެ ވަޒީފާގަ އުޅޭ މީހުންނާ އެމީހުންގެ އަނބިންގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ ޠާޣޫތުންގެ؟ ޠާޣޫތުންގެ އެހީތެރިންގެ ގޮތުގަ މި ސުވާލުގަ ސިފަކޮށްފަ މިވަނީ މި ޕޮލިހުންނާ ޕޮލިހުން. ސިފައިން އިނގޭތޯ؟ ދެން އެމީހުންގެ އަނބިން ވެސް. އެހެންމަ އެމީހުންނާ މެދުގަ ދީނުގަ އޮތީ ކޮން ޙުކުމެއްތޯއޭ؟ ސުބްޙާނަﷲ، ތިތާނގަ މި ކޮބާ ނިޔަތަކީ ކޮބާ ބާ؟ އެ ސުވާލު ކުރި މީހާގެ ނިޔަތަކީ އެމީހުން އަޅުންނަށް ހެދުން ބާ؟ ވެދާނެތަންތޯ ލޭ ހުއްދަ ކުރުން ކަމަށް ވެސް. މިހާރު ވާނެ ގޮތަކީ ޠާޣޫތުންގެ އެހީތެރިންނަކީ އެމީހުން، މިހާރު އެމީހުންގެ ތެރޭގަ ވެސް އެބަތިބި ރަނގަޅު މީހުން ވެސް. ހުރިހާ އެންމެން ގޯހީކީ ނޫނޭ. އާދެ. މިހާރު ހުރިހާ އެންމެން ގޯހީކީ ނޫން. މިހާރު ޕޮލިހުންގެ ތެރޭގަ ވެސް އެބަތިބި ހަމަ ރަނގަޅު މީހުން ވެސް، ހަމަ ރަނގަޅު ކަންތައްތަކަށް އެދޭ، ރަނގަޅު ކަންތައްތައް ކުރަން މަސައްކަތްކުރާ، ގައުމު އިސްލާހު ކުރަން ނިޔަތްގަނެގެން ހަމަ އެ މަސައްކަތް ކުރަން އެދޭ މީހުން އެބަތިބި އެމީހުންގެ ތެރޭގަ ވެސް. ހަމަ ފަރުޟު ނަމާދުތައް ބަރާބަރަށް އަދާކުރާ މީހުން އެބަތިބި ޕޮލިހުންގެ ތެރޭގަ. ސުންނަތަށް ލޯބި ކުރާ މީހުން އެބަތިބި އެމީހުންގެ ތެރޭގަ ހަމަ. އެހެންމާ އެ ހުރިހާ އެންމެން ގޯސްކޮށްގެން ކަމަކު ނުދާނެތާ. މިހާރު އެމީހުންގެ ތެރޭ ވެސް ގޯސް މީހުން ގޯސްވާނެ އާންމުންގެ ތެރޭގަ ވެސް. އާދެ. މިހާރު އާންމުންގެ ތެރޭ ވެސް ގޯސް މީހުން ގޯސްވާނެ ހުރިހާ ދާއިރާއެއްގަ. އާދެ. އެހެންވީމާ، މިހާރު ޕޮލިހުންގެ ތެރޭގަ ވެސް އެ ގޯސް މީހުން ގޯސްވާނެ. އެ މީހުން މިސާލަކަށް އެ އަންގާ ކޮންމެ ތަނެއްގަ ޑިއުޓީ ދިނުމާ، ތާނގަ ފޯރި މެރުމާ ކަންތައްތައް ކުރުން، އެ މީހުންގެ ފަރާތުން ޚުދު އެބަ އާދޭ ސުވާލުތައް. އެމީހުން ހެވަން އެދޭތީތާ އެ ސުވާލުތައް އެ ކުރަނީ. ހެވަން އެދޭތީތާ އެމީހުން އެ ސުވާލުތައް އެ ކުރަނީ. މިގޮތަށް ވާހަކައަކީ ބައެއް ފަހަރު އެބަ އަމުރު އެބަ އާދޭ މިވެނި ތަނެއްގަ ފޯރި މަރަން. މިސާލަކަށް މިއުޒިކް ޝޯއެއް ބާއްވާ ތަނެއްގަ އެތާނގަ ފޯރި މަރަން އެބަ އާދޭ. އެ ކިހިނެއްހޭ ވާނީ؟ އެ އަޅުގަނޑުމެން އެބަ ޖަވާބު ދެމު މިސާލަކަށް އެ ތަންތަނަށް ފޯރި މަރަން ދިޔުން ހުއްދައެއް ނުވާނެ. އާދެ. ކޮންމެސް މަކަރެއް ހަދާށޭ. މިހާރު ވަޒީފާގަ އުޅޭއިރު އެބަ ހެދޭ މަކަރުތައް. ވަޒީފާގަ އުޅޭއިރުގަ އެބަ ހަދަން މަކަރުތައް ހަމަ ސަލާމް ބުނެލާ އެބަ ބަލި ނުއިއްވަސް. އާދެ. މިހާރު އެގޮތަށް ހަމަ މަކަރު ހެދޭނެތާ އެކަހަލަ މަޤާމުތަކުގަ ވެސް. އަދި އެކަހަލަ މަޤާމުތަކުގަ މަކަރު ހެދުން އައުލާކަން ބޮޑު. އެކަހަލަ މަޤާމުތަކުގަ ނުދާން ބަހަނާ ދެއްކުން. އެހެންމާ އެ މީހުން ހަމަ އެ ސުވާލުތައް ވެސް ކުރޭ ހަމަ އެތަންތަނަށް ނުދާން ވެގެން ހަމަ. އެހެންމާ އެ މީހުންގެ ތެރޭގަސް ތިބޭ ހުރިހާ އެންމެން ގޯހެއް ނޫން. އެ މީހުންގެ ތެރޭގަ ތިބި މިހާރު އެ މީހުންގެ އަނބިން ވެސް ހަމަ މައުސޫމު، އެ މީހުންގެ ލޭ މައުސޫމު. ވާހަކަ އެ މީހުންގެ ކުށެއް ނެތްތާ، އެ މީހުންގެ އަނބިންގެ ކޮން ކުށެއް އޮންނާނީ؟ އާދެ. އެ މީހުންގެ އަނބިންނާ ބެހޭ ގޮތުން މިސާލަކަށް ސުވާލު އައިސް އެ މީހުން އަނބިންގެ ކޮން ކުށެއް އޮންނާނީ؟ މިހާރު އެ މީހުންގެ އަނބިންގެ އަދި އަމުދުން އެއްވެސް ކުށެއް ނޯންނާނެ. އެ މީހުންނަކީ އެ މީހުންނާ އިނދެގެން ތިބި މީހުން އެއީ. ދެން އަދި އެ މީހުންނަށް ލިބޭ އާމްދަނީއެކޭ ކަމުގަ ވިޔަސް، އާމްދަނީ ދެން ވާނެ ގޮތަކީ ކޮންމެ ބަޔަކާ އިނދެގެން ހުންނަކަސް ފިރިމީހާތާ އަނބިމީހާގެ ކަންތައްތައް ބަލަހައްޓަން ޖެހޭނީ. އާދެ. އެ ފިރިމީހާ ދޭ އާމްދަނީއިން އެމީހުން ކާނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެ އިތުރު ބަހަނާއެއް، އިތުރު ހީލަތެއް އެމީހުންނަކަށް ނޯންނާނެ. އާދެ. އެހެންވީމާ އެ މީހުންގެ އެއްވެސް ކުށެއް ނެތް. އާދެ. ޝޭޚް، ދެން މި މައުޟޫގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް މި ބައެއްފަހަރަށް އެބަ މި ފެނޭ މި ޕޮލިހުން ނުވަތަ މި ސަލާމަތީ މި ބާރުތަކާމެދުގަ ވަރަށް ބޮޑަށް މި ނަފުރަތުކޮށްގެން އިނގޭތޯ. އެކަ އެމީހުންނަށް ހަމަލަދިނުން ނުވަތަ އެމީހުންނާމެދުގަ ވަރަށް ބޮޑަށް ރުޅިއަރާ ބައެއް މީހުން އެބަ ތިބި. މިސާލަކަށް މައްސަލަތަކުގަ ހައްޔަރު ކުރުމާ ދެން ބައިވަރު ބައިވަރު ސަބަބުތަކާ ހުރެ އިނގޭތޯ. އެހެންމަ މީ އަދި މީގެ އިތުރުން ވެސް މިކަހަލަ މި ކަންކަމުގަ ހަމަ މިސާލަކަށް މި އެމީހުންނަށް ކުފުރުގެ ޙުކުމް ޖެހުން ނުވަތަ އެމީހުންގެ ލޭ ހުއްދަ ކުރުން ދެއްތޯ. މިކަހަލަ ކަންކަން ވެސް ހަމަ އެބަ ހުރި ހަމަ ބައެއް ފަހަރަށް މި ފާހަގަކުރެވިފަ އިނގޭތޯ. އެ ވަރަށް ފަސޭހައިން ކޮށްލާ ކަމެއްގެ ގޮތުގަ. ހަމަ އެގޮތަށް ދީނީ ޢިލްމުވެރިންގެ ތެރެއިން ވެސް އެ ބޭބޭފުޅުންގެ މިސާލަކަށް ޖަލްސާތަކުގަ ބައިވެރިވާ ބޭބޭފުޅުންނަށްވެސް ހަމަ މި ބައެއް ކުދިން އެބަ ތިބޭ ހަމަ ކުފުރުގެ ޙުކުމް ޖަހާފަ. އެއީ ދައުލަތުގެ މި ކަންތައްތައް ބަލަހައްޓާ ނުވަތަ ސަލާމަތީ ބާރުތަކުން ސަރުކާރުން ބުނާ ގޮތަކޭ ހަދާނީ. ދީނާ ޚިލާފަސް އެމަ އެމީހުންގެ ޖަލްސާއަކުވެސް ބައިވެރިވެގެން ނުވާނެ، އެމީހުންގެ ދަޢުވަތެއްގަވެސް ބައިވެރިވެގެން ނުވާނެ، ދީނީ ޢިލްމުވެރިޔަކުވެސް އެތަނެއްގަ ގޮއްސި ކަމަށް ވެއްޖެ އެމީހަކުވެސް ކާފަރުވާނެ. މި ދަރަޖާގަ ބައެއް މި ކުދިންގެ ވިސްނުން އެބަ ހުރޭ. އެއީ އަސްލު ހަގީގަތުގަ މި ދީނީ ގޮތުން ވެސް އެ ކުދިންނަށް އަސްލު ކަންކަން އޮޅުންފިލާފަ ހުންނަ ލެއް އަޅުގަނޑަށް ހީވަނީ ކުޑަވުމުގެ ސަބަބުން ވާ ކަމެއްހެން. ކީކޭތޯ ޝޭޚް ވިދާޅުވާނީ މިކަހަލަ ފިކުރުތަކާ މެދުގަ؟ އަދި މިހާރު ކުފުރުގެ ކަންތައްތައް، އެ ކުފުރުގެ ޙުކުމް އަޅުގަނޑުމެންނަށް ބަޔަކަށް މި ޖެހެނީ ވަރަށް ބޮޑަށް އެކަން ދިރާސާ ކޮށްފަ. އާދެ. އަދި އެއީ ކޮންމެ ކޮންމެ މީހަކަށް އޮތް ކަމެއް ވެސް ނޫން އެއީކީއެއް. އާދެ. އެކަމުގެ އަހުލުވެރިންނަށް އޮތް ކަމެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ އަހުލުވެރިންނަށް ދެއްވާފަ އޮތް ހުއްދައެއް އެއީ. މާނަޔަކީ ޢިލްމުވެރިންނަށް، ޢިލްމުގެ އަހުލުވެރިންނަށް އެމީހުންނަށް އެ ކުފުރުގެ ފަތުވާ ޖެހޭނީ ވެސް. ޢާއްމުންނަކަށް ނުޖެހޭނެތާ އެ. މިހާރު ކުފުރުގެ ފަތުވާ ޖެހުމަކީ އެއީ ކުޑަ ކަމެއް ނޫން، އެއީ ބޮޑު ކަމެއް އެއީ. އޭނާ ކާފިރަކަށް ނުވެއްޖިޔާ މީނާ އެބަ ކާފިރުވޭ އެބަ. އެ ކުފުރުގެ ފަތުވާ، ކުފުރުގެ ޙުކުމެއް ޖެހި މީހާ އެބަ ކާފިރުވޭ އެބަ، އޭނާ ކާފިރަކަށް ނުވެއްޖިޔާ. އެހާ ބޮޑު މައްސަލައެކޭ މައްސަލައަކީ. އެމަ އެ ލުއިލުއިކޮށް އެ ދުއްވާލަނީ، އެ މިސާލަކަށް އެ ތަނަކަށް ހާޒިރު ވެއްޖެ މީހާ ވެސް އޭނާ ވެސް ކާފިރޭ. ވޯޓު ލާފި މީހާ އޭނާ ވެސް ކާފިރޭ. ދެން އެކަމަކު މިތާ އުޅެންވީ. އަހަރެން ވެސް އުޅެންވީ މިތާ. އެންމެން އުޅެން ވެސް ވީ މިތާ. އެމީހުން ފަހިކޮށްދީފަ އޮތް ވަސީލަތްތައް ބޭނުންކޮށްގެން އަހަރެން ވެސް މި އުޅެނީ މިތާ. ހަމަ އެފަދައިން މިސާލަކަށް އަހަރެމެން ހިމާޔަތްކުރަން ތިބޭ މީހުން، އެމީހުންގެ ލޭ ހުއްދަކޮށްފަ، އެ ކިހިނެއް ވާނެ ކަމެއް؟ އެމީހުން އެ ތިބީ ކޮންމެ ގޮތެއް ވިޔަސް އަހަރެމެންގެ ކަންތައްތައް ހިމާޔަތްކޮށްދޭން އެމީހުން އެ ތިބެނީ. ކޮންމެ ގައުމެއްގަ ވެސް އެ ގައުމެއް ހިމާޔަތް ކުރާނެ ބަޔަކު އެބަ ތިބޭ. އެމީހުން ނެތިއްޖިޔާ އެ ގައުމަކަށް ބަޔަކު އަރައިގެންފާނެ. އަރައިގެންފަ އެ ގައުމެއްގަ ތިބި އަހުލުވެރިން އަޅުވެތިކޮށް ގެންގުޅެން ފަށާފާނެ. އެއީ ކިހާ ބޮޑު ނިކަމެތި ކަމެއް އެއީ. އެކަމަކު އެ ގައުމެއްގަ ދިފާއީ ބާރު، ދިފާއީ ނިޒާމު އޮތީމާ، އެ ކަންތައްތަކުން އެބަ ސަލާމަތްވޭ އެބަ. ދެން އެމީހުންގެ ލޭތައް އަހަރެމެން ހުއްދަ ކުރަންވީ. އެމީހުންނަށް ބަދުބަސް ބުނެ. މިހާރު އެމީހުން އަހަރެމެންނަށް މި އަދަބެއް މިދެނީ އަހަރެމެން ކުރާ ކުށެއްގެ ސަބަބުންނޭ. މިހާރު އެއެއް ނުވެސް ފެނޭ. އެ ކުށް އޭނާ ނުކުރިނަމަކާ އަދަބެއް ނުލިބުނީއެއްނު. ދެން މިސާލަކަށް އެ ކުށް ކުރީމަ އަދަބު ލިބުނީމަ، އެ އަދަބު ދިން ފަރާތްތަކަށް ނަފުރަތްތެރިވެ އެމީހުން ދެކެ ރުޅިއައުން އެއީ ހައްގު ގޮތެއް ނޫން އެއީކީ އެއްގޮތަކަށް ވެސް. އެ އިންސާފެއް ނޫން އެއީކީ. މިސާލަކަށް ގާޒީން ހުކުމް މި ކުރަނީ. ގާޒީން މި ތިބެނީ ހުކުމް ކުރަން ލާފަ. އެމީހުން ދެކެ، އެމީހުން ހުކުމް ކުރީމަ، އޭނާ ޚިލާފަށް ހުކުމް ކޮށްފިއްޔާ، އޭނާ ރުޅިއައުން. އެއީ ހައްގު ގޮތެއް ނޫން އެއީކީ. މިސާލަކަށް އޭނާ އަދި ކޮންމެ ގޮތަކަށް މި ގާތްތިމާގެ މީހުންނާ ޚިލާފަށް އޭނާ ހުކުމް ކުރި ކަމުގަ ވިޔަސް، ގާތްތިމާގެ މީހުންނާ ޚިލާފަށް ހުކުމް ކުރަން ޖެހުނަސް ހުކުމް ކުރަން ވިޔަ އަންގަވާފަ މިއޮތީ. އެމީހުން ރުޅިއައިސްގެން ނުވާނެ. ހައްގު ގޮތެއް ނޫން ރުޅިއައުން އެއީކީ. ހައްގު ގޮތެއް ނޫން އެއީކީ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ، އެ ގައުމެއް ދިފާއު ކުރަން ކަނޑައެޅިފަ އެ ތިބޭ މީހުން، އެމީހުން ދެކެ ރުޅިއައިސް، އެމީހުންގެ ލޭ ހުއްދަކޮށް، އެމީހުން ފެނުނު ކޮންމެ ތާކުން އެމީހުންގެ ތަޅައިގަނެ، އެކަހަލަ ކަންތައް ކުރަން ދިމާ ކުރާ މީހުން ގޮތަކަށް އެއީ ރަނގަޅަށް ތިބޭ ބައެއް ނޫން އެއީކީ. އެކަން ކުރަން އެ ވިސްނާ މީހުންނަކީ އެ ރަނގަޅު ފިކުރެއް ނޫން އެއީކީ، ރަނގަޅު ޚިޔާލެއް ނޫން އެއީކީ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ، އެ ކަހަލަ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. މީ ރަނގަޅު ކަންތައްތަކެއް ނޫންކަން. އާދެ. ދެން ސުވާލަކީ، ސުންނަތް ނަމާދުތަކުގަ ދުޢާއުލް އިފްތިތާޙު ނުކިޔާ ނަމާދު ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ސުންނަތް ނަމާދުތަކުގަ ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ތި ޖަވާބު ދީފަ އޮންނާނެ. ސުންނަތް ނަމާދުތަކުގަ ވެސް ހަމަ ދުޢާއުލް އިފްތިތާޙު ވެސް ކިޔަން ޖެހޭނެ. ހަމަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ސޫރަތް ވެސް ކިޔަވަން ޖެހޭނެ. އެއީ ސުންނަތް ނަމާދުތަކު އެއްވެސް ތަފާތެއް ނެތް ފަރުޟު ނަމާދަކާ. ފަރުޟު ނަމާދުތަކާ އެއްވެސް ތަފާތެއް ނެތް. ހަމައެކަނި ޙުކުމީ ގޮތުން އެނީ ތަފާތު، ޙަރަކާތްތަކުގަ އެ ކިޔޭ އެއްޗިތަކުގަ އެއްވެސް ތަފާތެއް ނެތް ސާބިތުވާކަށް. ﷲގެ ނަބިއްޔާގެ އަރިހަކުން ނެތް ސާބިތުވާކަށް. އެއީ ސުންނަތް ނަމާދެކޭ ކީމާ، ސުންނަތް ނަމާދަކަށް ވީތީވެ ދުޢާއުލް އިފްތިތާޙު ވެސް ނުކިޔާ ހަމައެކަނި ސޫރަތުލް ފާތިޙާ ކިޔާލާ ދުއްވާލާށޭ. އެހެންނެއް ނެތް އަންގަވާފައެއް. ހަމަ އެވެސް ނަމާދު. ފަރުޟު ނަމާދުތަކޭ އެއްފަދައިން އެވެސް ނަމާދު، ހަމައެކަނި ޙުކުމީ ގޮތުން ތަފާތު އެވީ. އެއީ ފަރުޟު މީ ސުންނަތް. އެ ނޫން އެއްވެސް ގޮތަކުން ތަފާތެއް ނެތް. އެހެންވީމާ ހަމަ ދުޢާއުލް އިސްތިފްތާޙު ވެސް ކިޔަން ޖެހޭނެ، ސޫރަތުލް ފާތިޙާ ވެސް ކިޔަން ޖެހޭނެ، ސޫރަތުލް ފާތިޙާ ފަހުގަ ސޫރަތް ވެސް ކިޔަވަން ޖެހޭނެ، އަދި މަޤާމްތަކުގެ ދުޢާތައް ވެސް ކިޔަން ޖެހޭނެ. އެއްވެސް ތަފާތެއް ނެތް. ހަމަ ކުރިއަށް ގެންދަން ޖެހޭނެ ހަމަ އެގޮތަށް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޖަމާޢަތުގެ ނަމާދެއްގަ އިމާމް މީހާ ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔާފަ ތެދުވުމުން، މައުމޫމުން ތެދުވަމުން ކިޔަން ޖެހޭނީ ރައްބަނާ ލަކަލް ޙަމްދުތޯ؟ އަދި މައުމޫމުން ސަމިޢަﷲ ލިމަން ޙަމިދަ ނުކިޔަސް ރަނގަޅުވާނެތޯ؟ މިކަމުގަ އޮންނަ ގޮތް ބުނެދީފާނަންތޯ؟ އާދެ، މައުމޫމުން ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔާށެކޭ ނެތް އަންގަވާފައެއް. އެހެން މަޤާމުތަކުގަ އޮތީ އިމާމް މީހާ ތަކުބީރު ކީމަ ތިޔަބައިމީހުން ތަކުބީރު ކިޔާށޭ. އާދެ. އެކަމަކު ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔާފިޔާ ތިޔަބައިމީހުން ކިޔާށޭ ރައްބަނާ ވަލަކަލް ޙަމްދު. އެހެންނޫން ރައްބަނާ ލަކަލް ޙަމްދު. އާދެ. އެހެންވީމަ އެގޮތަށް އަންގަވާފަ އޮތީ. އެހެންވީމަ އަންގަވާފަ އޮތް ގޮތަށް އެކަން ކުރިއަށް ގެންދާނީ. ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔާކަށް ނެތް އަންގަވާފަ މައުމޫމުންނެއް. މައުމޫމުން ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔާކަށް ނުޖެހޭނެ. މައުމޫމުން ކިޔަން ޖެހޭނެ ރައްބަނާ ވަލަކަލް ޙަމްދު. އިމާމް މީހާ ސަމިޢަﷲ ލިމަން ޙަމިދަ ކީމާ، މައުމޫމުން ކިޔާނެ ރައްބަނާ ވަލަކަލް ޙަމްދު. ދެން އޭގެ ފަހުން ދެން އޮންނަ ދުޢާ، حمدا كثيرا طيبا مباركا فيه ملء السماوات وملء الأرض وملء ما بينهما وملء ما شئت من شيء بعد. އެ ދުޢާ ދެން ކިޔާނީ. އެ އިޢުތިދާލުގަ ކިޔާ ދުޢާ. ހަމަ ރައްބަނާ ވަލަކަލް ޙަމްދު، އެހެން ރައްބަނާ ލަކަލް ޙަމްދު. އެ ތަންކޮޅު ކިޔާނީ މައުމޫމުން. ސަމިޢަﷲ ލިމަން ޙަމިދަ މައުމޫމުން ކިޔާކަށް ނުޖެހޭނެ. އެ ގޮތަށް އަންގަވާފަ އޮތީ ﷲގެ ނަބިއްޔާ. وإذا قال الإمام سمع الله لمن حمده فقولوا ربنا ولك الحمد. އިމާމް މީހާ ސަމިޢަﷲ ލިމަން ޙަމިދަ ކީމާ، ތިޔަބައިމީހުން ކިޔާށޭ ރައްބަނާ ވަލަކަލް ޙަމްދޭ. އެހެންވީމަ އެކަލޭގެފާނު އޮތީ އެގޮތަށް އަންގަވާފަ، އެހެންވީމަ އެގޮތަށް ކުރަން ޖެހޭނީ. އެހެންވީމަ ސަމިޢަﷲ ލިމަން ޙަމިދަ ކިޔާކަށް ނުޖެހޭނެ މައުމޫމުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރޯދައިގެ ނިޔަތް ދުލުން ކިޔުމަކީ މީ ސާބިތުވާ ކަމެއްތޯ؟ އާދެ، އެއްވެސް އަޅުކަމަކަށް، ކޮންމެ އަޅުކަމަކަށް ވެސް ނިޔަތް އެބަ. އެކަމަކު ނިޔަތް ދުލުން ކިޔާކަށް އެއްވެސް އަޅުކަމަކަށް ނެތް އަންގަވާފައެއް. ދުލުން ކިޔާކަށް. މިހާރު ނިޔަތުގެ ޢަރަބި ބަހުގެ މާނަޔަކީ ވެސް އެއީ ކަމެއް ކުރުމަށް ގަސްތު ކުރުން. އާދެ. ކަމެއް ކުރުމަށް ގަސްތު ކުރުން އެއީ ނިޔަތަކީ. ޢަރަބި ލަފްޒެއް އެ ނިޔާ. ނިޔަތު، ނިޔަތު އެއީ ޢަރަބި ލަފްޒެއް އެއީ. އޭގެ މާނަޔަކީ ކަމެއް ކުރުމަށް ގަސްތު ކުރުން، ޢަޒުމު ކުރުން. ދުލުން އެއްޗެއް ކިޔުމެއް ނޫން އެއީކީ. ދުލުން ކިޔަން އޭނަ ތަލައްފުޒު ޢަރަބި ބަހުގަ. ތަލައްފުޒު އެއީ ދުލުން އެއްޗެއް ކިޔުން. ދުލުން ކިޔުމެއް ނޫން މި ނިޔަތު މި ކިޔަނީ. ނިޔަތުގެ މާނައަކީ ދުލުން އެއްޗެއް ކިޔުމެއް ނޫނޭ. ހިތަށް އެއްޗެއް އެރުވުން އެއީ. ހިތަށް އެއްޗެއް އެރުވުން އެއީ. އެހެންމާ ދުލަކާ ގުޅުމެއް ހުރި ކަމެއް ނޫން އެއީކީ ނިޔަތަކީ އެއީ. އަދި އެއްވެސް އަޅުކަމަކަށް ނިޔަތެކޭ ކިޔާފައިން އެއްވެސް ޢިބާރާތެއް ﷲ ގެ ނަބިއްޔާގެ އަރިހަކުން ވެސް، އަދި ޞަޙާބީއެއްގެ އަރިހަކުން ވެސް، އަދި އެނޫން ބޭކަލެއްގެ އަރިހަކުން ވެސް ސާބިތުވާކަށް ނެތް. އެހެންކަމުން އިބްނުލް ޤައްޔިމު ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، މި ނިޔަތޭ ކިޔާގެން މި ލިޔެފަ މި ހުންނަ ޢިބާރާތްތައް މީ ޝައިޠާނީ މަޅިތަކެކޭ މީ، އެ ޝައިޠާނާ އެ މީސްތަކުން އަޅުކަމުން ފަސްޖެއްސުމަށްޓަކާ ޖަހާފަ ހުރި މަޅިތަކެކޭ އެއީ. ބައެއް މީހުން ތިބާއަށް ފެންނާނެ އެ ނިޔަތް ޞައްޙަ ކުރުމަށްޓަކާ އެ ނިޔަތް ތަކުރާރު ކުރާތަން އެތައް ފަހަރަކު. އަޅުގަނޑު ފެނެއްނު. އެ ތަންކޮޅު ނުބައިކަމަށް ކިޔުން އަނެއްކާ ނިޔަތް ކިޔާފަ، އަނެއްކާ ނިޔަތް ކިޔާފަ. އެ ވަރަށް ބޮޑު މަޅިއެކޭ ޖަހާފަ އިންނަ ޝައިޠާނާ. ވަސްވާހެކޭ އެއީ ވަރަށް ބޮޑު އުނދަގުލެއް ޖައްސާފަ ވަނީ. އެ އުނދަގުލުގެ ސަބަބުން ބައެއް ފަހަރު މީސްތަކުން އެބަ އަޅުކަމުން ފަސްޖެހޭ އެބަ. ފަސްޖެހޭ އެބަ. ވުޟޫ ނުކުރެވިގެން އެބަ އުޅޭ ނިޔަތް ޞައްޙަ ނުވެގެން. ނިޔަތް ޞައްޙަ ނުވެގެން ވުޟޫ ނުކުރެވިގެން އެބަ އުޅޭ ކިތައް މީހުން. ނަމާދަށް ނުފެށިފަ އެބަ ތިބޭ ކިތައް މީހުން ނިޔަތް ނުކިޔެގެން ރަނގަޅަށް. ބައެއް މީހުން އެބަ ނިޔަތް ކިޔާލަތޭ، އެބަ އެކި މަޒުހަބުތަކުގެ އެބަ ހުރޭ ނިޔަތްތައް ލިޔެލާފަ، އެ ހުރި ތަން ވެސް ކިޔަން ޖެހޭނެ ނިޔަތުގަ. މީހަކު ނިޔަތް ކިޔާތީ އަޑުއެހިން ޙަނަފީ މަޒުހަބުގެ މީހެއް އެއީ. އޭނަ ދެން ޢަރަބި ދަންނަ މީހެއް. ޢަރަބި ދަންނަ މީހެއް ވީމަތާ އޭނާޔަށް އެނގުނު މަސްޖިދުއް ނަބަވީގެ އޭނާ ހުރި ފަރާތް ވެސް އޭނާ ބަޔާން ކުރި އެ ނިޔަތުގަ. މަސްޖިދުއް ނަބަވީގަ ހުރެ އޭނާ ނަމާދަށް މި ފަށަނީ އެ މަޣްރިބް ނަމާދު. މަޣްރިބް ނަމާދު ކުރަން އޭނާ ނިޔަތް ކިޔާލިއިރުގަ އެތަން އިރަކުން އޭނާ ނިޔަތް ކިޔުނީ ދިގު ޢިބާރާތެއް ކިޔާލީ. އެ ޢިބާރާތުގަ އެބަހުރި އޭނާ މަސްޖިދުއް ނަބަވީގަ ހުރި ފަރާތް ވެސް އޭނާ ބަޔާން ކުރި. މިވެނި ފަރާތް، މަސްޖިދުއް ނަބަވީގެ މިވެނި ފަރާތެއްގަ ހުރެގެން ތިމަންނަ މަޣްރިބް ނަމާދު ކުރަން ނިޔަތް ގަންނަމޭ. މަސްޖިދުއް ނަބަވީގަ ހުރި ފަރާތް ވެސް އޭނާ ބަޔާން ކުރި ނިޔަތުގެ. އެހެންމާ އެ އެކި މަޒުހަބުތަކުގެ އެކި ލަފްޒުތައް މި ހުންނަނީ އައިސް ނިޔަތުގެ ގޮތުގަ. އެ މީހުން ހަދާފަ ހުރި އެއްޗެއް އެއީ، އެއީ ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ސާބިތު އެއްޗިއްސެއް ނޫން އެއީކީއެއް. ނިޔަތަކީ އުނދަގޫ ކަމެއް ނޫން އެއީކީ. ރޯދައަށް ނިޔަތްގަތުމަށް ފުދޭނެ ހަމައެކަނި ހާރުކާން ތެދުވުމުން ވެސް. އެއީ އެހެން މަހެއްގަ އަހަރެމެން ތެދުވޭތަ ހާރުކާން؟ ނުތެދުވޭ. ރޯދަމަހު ހާރުކާން މި ތެދުވަނީ އެއީ މާދަމާ ރޯދައަށް ހުރުމަށްޓަކާ. އޮތީ ނިޔަތް ގަނެވިފަ. އެހާ ފަސޭހަ ކަމެއް އެއީ ނިޔަތްގަތުމަކީ. ޢިލްމުވެރިން ވިދާޅުވަނީ ރަމަޟާން މަހުގެ ރޯދައަށް ހާރުކެއުން ވެސް ފުދޭ ނިޔަތާ. އޭނާ އެ މާދަން ރޯދައަށް ހުރުމަށް އޭނާ ނިޔަތްގަތީ ހާރުކައިގެން. އެ ހާރު އެ ކެއީ މާދަމާ ރޯދައަށް ހުރުމަށްޓަކައޭ. އެހެންމާ އެ އޮތީ އޭނާ ނިޔަތް ގަނެވިފައޭ. އެ ފަސޭހަ ކަމެއް އެއީ. މާދަމާ ތިމަންނަ ފަރުޟު ރޯދައަށް ހުރުމަށް ގަސްތު ކުރަމޭ. ހިތަށް އެރުވީމާ އެ އޮތީ ނިޔަތް ގަނެވިފަ. ވަކި ޚާއްޞަ ޢިބާރާތެއް ވެސް ހިތަށް އަރުވާކަށް ނުޖެހޭ. އަދި ބައެއް މީހުން މިސާލަކަށް ނިޔަތް ގަންނަން ވެއްޖިޔާ ކޮން ޢިބާރާތެއްތޯ ކިހިނެއްތޯ އެ ޢިބާރާތް ތިމަންނަ ހަދާނީ؟ އެ ޢިބާރާތް ހިތުގަ ބާއިންދާނީ ކިހިނެއްތޯ؟ ވަކި ޚާއްޞަ ޢިބާރާތަކުން ނިޔަތް ގަންނަން މަސައްކަތް ކުރާ މީހުން ވެސް އުޅޭ. ކިހާ ބޮޑު ތަކުލީފެއް އެއީ. އެ ޢިބާރާތް ރަނގަޅު ނުވެގެން ވެސް އެތައް މީހަކު އެތައް އިރެއް ނަގާ އެބަ ނިޔަތް ގަންނަން. އެހެންމާ އެ ހަމަ ޝައިޠާނީ ކަންތައްތައް އެއީ. އުނދަގޫ ކަމެއް ނޫން އެއީކީ. މާދަމާ ތިމަން ރޯދައަށް ހުންނާނަމޭ. ހިތަށް އެރުވީމާ ނިމުނީ. ފަރުޟު ރޯދައަށް، ފަރުޟު ރަމަޟާން މަހުގެ. ދެން ރޯދައިގެ ބާވަތް ކަނޑައަޅަން ޖެހޭނެ ނިޔަތުގަ. ރޯދައިގެ ބާވަތް. މިހާރު ނިޔަތުގަ ތިން ކަމެއް އެބަ ޝަރުޠުވޭ އެބަ. ތިން ކަމެއް އެބަ ޝަރުޠުވޭ. އޭގެ ތެރޭގަ ރޯދައިގެ ބާވަތް ކަނޑައަޅަން ޖެހޭ އެބަ. ނިޔަތް ތަކުރާރު ކުރަން ޖެހޭ. ނިޔަތުގެ ބާވަތް ކަނޑައަޅަން ޖެހޭ. ރޭގަނޑުގެ ވަގުތެއްގަ ނިޔަތް ގަންނަން ޖެހޭނީ. އެހެންމާ އެ ކަންތައްތަކަށް ސަމާލުވާން ޖެހޭ. ތިން ކަންތަކަށް ސަމާލުވާން ޖެހޭނެ. ރޭގަނޑުގެ ވަގުތެއްގަ ނިޔަތް ގަންނަން ޖެހޭނެ ފަޖުރު އެޅުމުގެ ކުރީގަ. ނިޔަތް ތަކުރާރު ކުރަން ޖެހޭނެ. ކޮންމެ ރޯދަޔަކަށް ވަކިން ނިޔަތް ގަންނަން ޖެހޭ ރަމަޟާން މަހުގަ. އަދި ހަމަ އެފަދައިން ރޯދައިގެ ބާވަތް ކަނޑައަޅަން ޖެހޭނެ. އެއީ ފަރުޟު ރޯދައިގެ އެބަހުރޭ ބާވަތްތައް. މިސާލަކަށް ކައްފާރާ ރޯދަ، ނަދުރު ރޯދަ، ރަމަޟާން މަހުގެ ރޯދަ، މިހިރަ ފަރުޟު ރޯދަތައް. އެހެންމާ ފަރުޟު ރޯދައިގެ ބާވަތް ކަނޑައަޅަން ޖެހޭނެ. އެހެންމާ ރަމަޟާން މަހުގެ ރޯދަ، ރަމަޟާން މަހުގެ ރޯދަ މާދަން ހުންނާނަމޭ ތިމަންނަ. ރަމަޟާން މަހުގެ މިވެނި ރޯދަޔަކަށް. މާދަން ހުންނާނަމޭ، ހަތަރުވަނަ ރޯދައަށް މާދަމާ ހުންނާނަމޭ. އެގޮތަށް ހިތަށް އަރުވާލީމަ އޮތީ ނިޔަތް ގަނެވިފަ. ދެން ކުރިން ވެސް ބަޔާން ކުރުނު ފަދައިން ހާރު ކާން ތެދުވުން ވެސް ނިޔަތަށް ފުދޭނެ. އެހެންމަ ނިޔަތް ދުލުން ކިޔާކަށް ނުޖެހޭނެ. ނިޔަތް އެ ހިތަށް އަރުވާލަން ޖެހޭ ކަމެއް، އެއީ ދާދި ފަސޭހަ ކަމެއް. އާދެ. ޝޭޚް، ދެން މުޅި ރަމަޟާން މަހަށް އެގޮތަށް ނިޔަތް ގަނެވޭނެތޯ؟ އާދެ، އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެގޮތަށް ރަމަޟާން މަހަށް އެއްކޮށް ވެސް ނިޔަތް ގަނެވިދާނެ ފުރަތަމަ ދުވަހު. އެއީ އެއް އަޅުކަމަކަށް ބަލާފަ. އާދެ. އެކަމަކު ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އެއް އަޅުކަމެއް ނޫނޭ، އެއީ ކޮންމެ ރޯދައަކީ އަޅުކަމެކޭ. ކޮންމެ ރޯދައަކީ އަޅުކަމެކޭ، އެހެންމަ ނިޔަތް ޖެހެނީ ތަކުރާރު ކުރާށޭ. ކޮންމެ ރޯދައަކަށް ވަކިން ނިޔަތް ގަންނާށޭ ޖެހޭނީ. އެހެންމަ އެގޮތް އެންމެ ރަނގަޅީ. ކޮންމެ ރޯދައަކަށް ވަކިން ނިޔަތް ގަތުން. އާދެ. ރަމަޟާން މަހު އެއްކޮށް ނިޔަތް ގަތުމަށްވުރެ. ދެން ރަމަޟާން މަހަށް އެއްކޮށް ނިޔަތް ގަތަސް މެދު ކެނޑެއްޖިޔާ އަލުން ޖެހޭނީ ނިޔަތް ގަންނާން. އާދެ. މިސާލަކަށް އުޒުރަކާ ހުރެ، ޝަރުޢީ އުޒުރަކާ ހުރެ، އޭނަ ބަލިވީ މިސާލަކަށް، ބަލިވެގެން ރޯދައެއް ދޫކޮށްލަން ޖެހުނީ، ދެން އަލުން ރޯދަ ހިފަން ފަށާއިރުގަ އަނެއްކާ ނިޔަތް އާ ކުރަން ޖެހޭނެ. އާދެ. އެގޮތަށް މުޅި ރޯދަ މަހަށް ނިޔަތް ގަތަސް. އެކަމަކު ދެން ރަނގަޅީ ހަމަ ކޮންމެ ރޯދައަކަށް ވަކިން ނިޔަތް ގަތިއްޔާ. އާދެ. އާދެ. ދެން ސުވާލަކީ، ޖަމާޢަތުގަ ނަމާދަށް ސަފު ހަދާއިރު، އިށީންނަ ގޮނޑި ހިފައިގެން ތިބޭ ބައެއް މީހުން ސަފަށްވުރެ ކުރިއަށް ނުކުމެ ހުއްޓާ، ދެން ފަހުން އަރާ މީހާ ސަފު ހަދާއިރުގަ އެ ގޮނޑީގެ ކުރިއަށް ޖެހިލާފަ ހުރި މީހާޔާ އެއްވަރަށް ކުރިއަށް ޖެހެން ޖެހޭނެތޯއޭ؟ ނުވަތަ އޭނަ ހުންނާނީ ހަމަ މި ސަފު ފާހަގަކޮށްފަ ހިސާބުގަތޯއޭ އެގޮތަށް؟ އާދެ، މިހާރު ތި ގޮނޑި މައްސަލަޔަކީ ތީ ވަރަށް ބޮޑު މައްސަލައެކޭ ތީ. އާދެ. އާދެ، މިހާރު އަނެއް ނުނިމޭ ސުވާލެއް ތީ. އާދެ. އަޅުގަނޑު މިހާރު ވަރުބަލިވެއްޖެ ތި ސުވާލަށް ޖަވާބު ދީ، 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 ދީ. ހަމަ އެއްވެސް މިސްކިތަކަށްވެސް އަޅުގަނޑަކަށް ދަރުސެއް ނުދެވޭ، އަދި ތި ސުވާލަށް ޖަވާބު ދޭން ނުޖެހޭ. އާދެ. ދެން މި ގޮނޑިއަކީ މީ ދާދި ފަހުން ހަދައިގެން އުޅޭ އެއްޗިތަކެއް، މީ ޗައިނާއިން ހަދައިގެން އުޅޭ ގޮނޑިތަކެއް މި ގޮނޑިއަކީ މީ. އާދެ. ނަމާދަށޭ ކިޔާފަ. ހަމަ ނަމާދަށް ޚާއްޞަކޮށްގެން ޗައިނާއިން ހަދައިގެން އުޅޭ ގޮނޑިތަކެއް. ގޮނޑިތަކަކީ މީ ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ ކޮޅަށް ނުހުރެވޭ މީހުން ތިބެނީ އިށީނދެ. އާދެ. އިށީނދެ ތިބެނީ އެތާ. އެހެންމަ ތަޅަންމަތީގަ ނުވަތަ އެ ބިންމަތީގަ އިށީނދެ އެ މީހުން ތިބެނީ، އެ ގޮނޑިއަކު ނޫން ތިބެނީ. ދެން މިސާލަކަށް އެކި ތަންތާ އެކި ގޮތްގޮތަށް މި ހުންނަނީ ގޮނޑީގެ ނިޒާމުވެސް. މިސާލަކަށް ސައުދީ އަރަބިއާގެ ބައެއް މިސްކިތްތަކުގަ އެބަހުރޭ ކުރީ ސަފުގަޔާ ދެވަނަ ސަފުގަޔާ އެބަހުރޭ ލެނގިލާ ތަނެއް ހަދާފަ އެބަ އިނދޭ. ދެން އެމީހުން ނަމާދުކޮށް ނިމިގެން ލެނގިލާގެން މިހެން ތިބެން. އެ ހަދާފަ އިންނަ އެ ލައިނުގަ އެބަހުރޭ ގޮނޑިވެސް މިހެން ލައްޕާލެވޭ ގޮނޑި. އާދެ. މިހާރު އެ ގޮނޑި ހުޅުވާލީމާ ހަމަ ސަފުގަ އެމީހާ ހުންނާނީ. ސަފުގަ ހުންނާނެ ހަމަ އެމީހާ. އެ ގޮނޑި އިންނަ ލައްޕާލާފަ ގޮނޑި އޭނަ އިށީންނަން ވީމަ ހުޅުވާލާނީ އޭނަ. ހުޅުވާލާފަ އޭނަ އިށީންނާނީ. އެއަކު ނުޖެހޭނެ މައްސަލައެއް. އޭނަ ހުންނަނީ ސަފުގަތޯ، ސަފުން ބޭރުގަތޯ، އެ ސުވާލުތަކެއް ނުއުފެދޭނެ އެއަކު. އޭނަ ހުންނަނީ ހަމަ ސަފުގަ. އެ ހަމަ އެ ސަފުގަ އިންނަ ތަނެއްވިއްޔާ، އެ ތަނުގަ މި ހުންނަ ލެނގޭ ބައިގެ ބައެއް ތަންކޮޅު ހުންނާނީ، އޭގެ ގޮނޑި ހުންނާނީ. އެ ހުޅުވާލާ ތަންކޮޅު ހުންނާނީ. އެ ތަންތަން އެ ގޮނޑި. އާދެ، އާދެ. މިހާރު ދެން މި ހުންނަނީ މި ޗައިނާ ގޮނޑި މި ހުންނަނީ، މި ގޮނޑިތައް އަސްލު ހަދާފަ މި ހުންނަނީ ދެފައިގެ ދެމެދަށް ލެވޭ ގޮތަށް. ދެފައިގެ ދެމެދަށް ލެވޭ ވަރަށް ހަދާފަ، އެހާ ކުދި ކުދިކޮށް މި ގޮނޑިތައް ހަދާފަ މި ހުންނަނީ ދެފައިގެ ދެމެދަށް ލެވޭ ގޮތަށް. މިހާރު ދެފައިގެ ދެމެދަށް ލައިގެން އޭނަ ސަފުގަ ހުންނާށޭ އަސްލު އެ ބުނަނީ. އެ ގޮނޑި ދެފައިގެ ދެމެދަށް ލައިގެން ހުންނާށޭ ސަފުގަ ހުރެފަ ހަމަ އިށީންނަން ވީމަ އިށީނދެލާށޭ. ދެން ބައެއް މީހުން ބޭނުމެއް ނުވޭ އެ ދެފައިގެ ދެމެދުގަ ބަހައްޓާކަށް. އެ ބައެއް މީހުން އެބަ ބަހައްޓާ ސަފަށްވުރެ ތަންކޮޅެއް ފަހަތުގަ ގޮނޑި ބަހައްޓާ އޭނަ އެބަހުރޭ ލައިނުގަ. އޭރު މި ވާގޮތަކީ ދެވަނަ ސަފުގަ ހުންނަ މީހާ ސަޖިދަޔަކަށް ނުދެވޭނެ ގޮނޑިއާ ހުރެ. އޭރުން އެބަ ޖެހޭ މައްސަލަ. އާދެ. ދެން ބައެއް މީހުން އެބަ ތިބޭ ގޮނޑި ކުރިޔަށް ނެރެލައިގެން ގޮނޑީގަ އިށީނދެ އެބަ ތިބޭ. ގޮނޑި ކުރިޔަށް ނެރެލައިގެން. އެހެން ވެސް އެބަ ތިބޭ ބައެއް މީހުން. ދެން ބައެއް މީހުން އެބަ ތިބޭ ހަމަ ސަފުގެ ލައިނުގަ ގޮނޑި ބަހައްޓައިގެން އިށީނދެ. މިހާރު ސަފުގަ ގޮނޑި ބަހައްޓައިގެން އިށީނދެ ހުނދެއްޖެ މައްސަލައެއް ނޫން އެއީކީ. އެ ލައިނުގަ ބަހައްޓައިގެން. އޭރަކަށް އެއްވެސް މީހަކަށް އުނދަގުލެއް ވެސް ނުވާނެ. އޭނަ ވެސް އޭރީ ސަފުގަ. ދެން މިހާރު މިތާނގަ މި ޖެހޭ މައްސަލަޔަކީ، ބައެއް ހަރަކާތްތައް އޭނަ ބޭނުންވޭ އެބަ ރަނގަޅަށް ކުރާން. ބައެއް ހަރަކާތްތަކުގަ އިށީންނަން މި ބޭނުންވަނީ. އާދެ. އޭރުން އެބަ މައްސަލަ ޖެހޭ އެބަ. މިހާރު އިށީނދެ އަސްލު އެ ޒަމާނުގަ ކުރީގެ ޒަމާނުގަ އިށީނދެ ތިބޭ މީހުން ހަމަ އިށީނދޭ ތިބެނީ ނަމާދަށް. ހުރިހާ ހަރަކާތެއް ނިމެންދެން. އާދެ. އެ ކޮޅަށް ހުރަން ހުންނަން އުނދަގޫވެއްޖެ މީހާ، ނުކުޅެދޭ މީހާ އޭނަ އިށީނދެގެން ކުރާށޭ އަންގަވާފަ އޮތީ. ދެން އޭނަ މާނައެއް ނޫން އޭނަ ބައެއް ފަހަރު ތެދުވެލާށޭ. އަނެއް ބައި ފަހަރު އިށީނދެލާށޭ. އެހެންނެއް ނޫން. އިށީނދެ އިނދެގެން ދެން އޭނަ ނަމާދު ނިންމާނީ އެއްކޮށް. އިށީނދެގެން އޭނަ ނަމާދު ނިންމާނީ. ދެން މިހާރު ވެއްޖެ އޭނަ ބޭނުންވޭ، ޤިޔާމުގެ އޭނަ ބޭނުންވަނީ ކޮޅަށް ހުންނަން. ރުކޫޢަށް ދާންވީމަ އިށީންނަން ބޭނުން، ސަޖިދައަށް ދާންވީމަ އިށީންނަން މި ބޭނުންވަނީ. އޭރުން ދެން މައްސަލަ ޖެހޭނެ އޭރަށް. އޭރުން ދެން މައްސަލަ ޖެހޭނެ. އޭރަކުން އެ ލައިނަކު ނުބެހެއްޓޭނެ، ލައިނުގަ ބަހައްޓާފި އޭނަ ހުންނަން ޖެހޭނެ ސަފަށްވުރެ ތަންކޮޅެއް ކުރީގަ. ދެން މިހާރު ދެން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ދެން ފެންނަނީ މިހާރު ގޮނޑިތައް ކުރާ މީހުން އޭނަ ގޮނޑި ބަހައްޓާ ލައިނުގަ. ދެން އޭނަ ހުރެ ކުޑަކޮށް ކުރިއަށް ޖެހިލައިގެން. އެ ދެން އުޒުރެއް. އޭނަ ކޮޅަށް ހުންނަން ބޭނުމިއްޔާ، ދެން އޭނަ ސަޖިދަޔަށް ހަމައެކަނި ރުކޫޢުގަޔާ އިށީންނަން ބޭނުންވާ ކަމުގަ ވައްޖިއްޔާ، އޭނަ ހުރެ ދެން ކުރިއަށް ނިކުމެލާފަ ކުޑަކޮށް. އޭނަ އިށީންނަން ބޭނުމޭ ފަހަތަށް ޖެހިލާނީ. ގޮނޑި އެހެރީ މިހާރު އޭނަގެ މަޤާމުގަ އެހެރީ ގޮނޑި. މާނަޔަކީ އޭނަ އެއީ. ގޮނޑި އެއީ އޭނަ. އެހެންމަ އޭނަ އެހެރީ ސަފުގަ ދެން، ސަފުގަ ހުރި ކަމަށް ބަލައި އުޒުރުވެރިވީމަ އޭނަ އެހެރީ ކުރިއަށް ތަންކޮޅެއް ޖެހިލާފަ. އެ ގޮނޑީގަ ދެން އޭނަ ދެން ބާކީ ބައި އިށީނދެ ފުރިހަމަ ކުރާނެ. ދެން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ފެންނަނީ. އެ ނޫން ގޮތެއް ދެން ފެންނާކަށް ނެތް. ދެން ގޮނޑި ފަހަތަށް ޖައްސާލައިފިޔާ ކޮންމެ ގޮތެއް ވިޔަސް ފަހަތުގަ ހުރި ސަފުގެ އެ ދިމާގަ ހުންނަ މީހާއަށް އުނދަގޫވާނެ، އޭނައަކަށް ސަޖިދައެއް ނުކުރެވޭނެ، އޭނައަށް އުނދަގޫތަކެއް ކުރިމަތިވާނެ، ނަމާދުގަ އެ ގޮތަށް މީހުންނަށް އުނދަގޫކޮށްގެން ކަމަކު ނުދާނެ. އެ ސަފަށް ގޮވާލާއިރުވެސް މި އޮންނަނީ ނަމާދުގެ އެކަކު އަނެކަކަށް އުނދަގޫ ނުކުރާށޭ، ގޮތް ނުދައްކާށޭ އަންގަވާފަ. އެހެންމާ އެ ގޮތަށް ފަހަތަށް ގޮނޑި ޖައްސާލައިފިޔާ އެ އުނދަގޫ ކުރިމަތިވާނެ. އެހެންމާ އެއީ ދެން އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ފެންނަނީ. ގޮނޑި ބަހައްޓާ ސަފުގަ އެ ލައިނުގަ ދެން އޭނަ ހުރެ އޭނަ ކޮޅަށް ހުންނަ މަޤާމުގަ، ޤިޔާމުގަ ހުންނަ ހުރެވެންޏާ އޭނާ، ޤިޔާމުގަ ކޮޅަށް ހުރެވެންޏާ އޭނާ ހުރެ ދެން ކުރިއަށް ޖެހިލާ ކޮޅަށް. ދެން ރުކޫޢަށް ދިޔުމުގަޔާ ސަޖިދައަށް ދިޔުމުގަ އޭނާ އުޒުރުވެރިވާ ކަމުގަ ވަންޏާ ދެން ފަހަތަށް ޖެހިލާފަ އޭނާ އިށީންނާނީ ގޮނޑީގަ، ރުކޫޢަށް ދާ ވަގުތުގަޔާ ސަޖިދައަށް ދާ ވަގުތުގަ. އެއީ ދެން އެންމެ ރަނގަޅު ގޮތްކަމަށް ފެންނަނީ. އާދެ. އާދެ. ޝޭޚް، ދެން މިރޭގެ ޕްރޮގްރާމް ނިމޭ ގަޑިވެސް ޖެހިފަ މިއޮތީ އިނގޭތޯ. ދެން އެހެންމަ ފަހު ސުވާލު ކޮށްލާނަން މިރޭ. މިރޭގެ މި ސުވާލަކީ ވެސް އަނެއްހެން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފަހު ސުވާލު މިރޭ. އަޅުގަނޑުގެ ސުވާލަކީ، ތަހައްޖުދު ނަމާދު 4 ގަޑި 30 ހާއިރު ކޮށްފަ، އިރުއަރާ 15 ވަރަކަށް މިނެޓް ފަހުން މި ކުރާ އިޝްރާޤު ނަމާދު ކުރުމުން ޢުމްރާގެ ސަވާބު އެ ކުރި މީހާ ލިބޭނެތޯއޭ؟ މިތާ ތަހައްޖުދު ނަމާދު ވާހަކަވެސް ފާހަގަކޮށްފައިން އިނގޭތޯ. އާދެ، މިހާރު ދެން ތިތާނގަ ތަހައްޖުދު ނަމާދުގެ ވާހަކަ ގެންނާކަށް ނުޖެހޭ ކޮންމެހެންނެއް. މިހާރު ޙަދީޘްގަ މި އިންނަނީ ފަތިސް ނަމާދު. އާދެ. ފަތިސް ނަމާދު ކޮށްގެން ވުޟޫ ނުގެއްލި އޭނާ ތަން ބަދަލު ނުކޮށް އެ އިންތާ ޒިކުރު ކުރުމުގަ އިނދެ އިރު އެރީމާ، އިރު އެރީމާ އޭނާ ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް ކޮށްލީ. އެ ދެން އިޝްރާޤު ނަމާދު ހަމަ ޟުޙާ ނަމާދަކީ ވެސް ހަމަ. އާދެ. އެ ހަމަ އެއް ނަމާދެއް އެއީ. ތަފާތު ނަންތައް ކީފަ އިނަކަސް އެއީ އެއް ނަމާދެއް. ޟުޙާ ނަމާދު، އިޝްރާޤު ނަމާދު، އައްވާބީން ނަމާދު. މި ހަމަ އެއް ނަމާދެއް. އާދެ. އަދި ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް އޭނާ މި ކުރީ އިރު އެރީމާ، އޭނާ އެ ދަނީ ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު ހިފައިގެންނޭ. މިހާރު ބައެއް ރިވާޔަތްތަކުގަ ބުނޭ ﷲ ގެ ނަބިއްޔާއާ އެކުގަ ކުރި ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު ހިފައިގެންނޭ އޭނާ އެ ދަނީ. ދެން ބޮޑު ކަމެއް އެއީ، ކުޑަ ކަމެއް ނޫން އެއީކީއެއް. އެގޮތަށް ފަތިސް ނަމާދު ކޮށްގެން އެއްތަނެއްގަ އިނުން ވެސް އެއީ ކުޑަ ކަމެއް ނޫން އެއީކީ. އާދެ. އެއްތަނެއްގަ އެ ނަމާދު ކުރި ތާނގަ އޭނާ އިންނަން ޖެހޭނެ. ތަން ވެސް ބަދަލުކޮށްގެން ނުވާނެ. ވުޟޫ ގެއްލިގެން ނުވާނެ. ޒިކުރު ކުރުމުގަ އޭނާ އިންނަން ޖެހޭނީ އިރު ލޮންސިއެއްހާ މިންވަރަށް އަރަންދެން. އިރު ލޮންސިއެއްހާ މިންވަރަށް އެރީމާ، އެ އިރު ހުދުވެލީމާ. އާދެ. އިރު ހުދުވެލީމާ، ދެން އެ ހިސާބުން އޭނާ ޟުޙާ ނަމާދު އޭނާ ކުރާނީ. ޟުޙާ ނަމާދު ކުރީމާ އޭނާ އޮތީ ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު ލިބިފަ. ދެން ތަހައްޖުދު ނަމާދެއް އެތާކަށް ނާންނާނެ. އާދެ. ތަހައްޖުދު ނަމާދެއް. ދެން ތަހައްޖުދު ނަމާދަކީ އެއީ ފަރުޟު ނަމާދު ފިޔަވާ ދެން އޮތް އެންމެ މާތް ނަމާދު. ފަރުޟު ނަމާދު ފިޔަވާ އޮތް އެންމެ މާތް ނަމާދަކީ ރޭގަނޑު ދަންވަރު ކުރެވޭ ދަމު ނަމާދު، ތަހައްޖުދު ނަމާދު އެއީ. އާދެ. އެހެންމަ އެ ނަމާދު އެއީ އަދި ވަކިން މާތް ނަމާދެއް އެއީ. އެ ނަމާދަށް ރައްކާތެރިވާ މީހާ ޤިޔާމަތްދުވަހުގެ އެއްވެސް ހިސާބަކާ ޢަޒާބަކާ ނުލާ ސުވަރުގެ ވަންނާނެ. ހިސާބަކަށް ހުށަނޭޅި. އާދެ. ސުވަރުގެ ވަދެގެން ދާނެ އޭނާ. އެ ނަމާދަށް ދުނިޔޭގަ ރައްކާތެރިވި މީހާ. އާދެ، މާތް ނަމާދެއް އެއީ. އާދެ. ޝޭޚް، ހަމަ ދެން މިރޭގެ ޕްރޮގްރާމް މިރޭ އަޅުގަނޑު މި ނިންމާލަނީ. ކުރިއަށް އޮތް ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދިއުމުގެ އުއްމީދުގަ، އިންޝާﷲ. އާދެ، ދުޢާއަކީ އަޅުގަނޑަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ދީނީ ގޮތުން ހިތުގަ އުފެދޭ ސުވާލުތަކަށް އަބަދުވެސް ޖަވާބު ހޯދުމަށް މަސައްކަތްކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެންގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.